YouTube မဟာ channel မှာတင်ဆက်ထားသောဗီဒီယိုဇာတ်ကားတစ်ခုလုံးကိုဖြစ်စေတစိုက်တည်တာကိုဖြစ်စေကူယူခြင်းအခွေပွားခြင်းနဲ့မြည်သည့် social media ပေါ်တွင်မဆိုထုတ်လွှင့်ခြင်းဖြန့်ဖြူးရောင်းချခြင်းများကိုအမှုပညာရှင်များ၏အကျိုးစီးပွားထိခိုက်စေနိုင်သောကြောင့်အလေးအနက်တားမြစ်ထားပါရခင်ဗျာကူယူဖော်ပြခဲ့ပါကစက်သွယ်ရေးဥပဒေပုံမှ66ကြောင်းခန့်ငယ်အရာဖြစ်စေရုပ်မြင်သံကြားနှင့်ဗီဒီယိုဥပဒေပုံမှ33ခါခွေအရာဖြစ်စေလိုအပ်သလိုတရားစွဲဆိုမည်ဖြစ်ကြောင်းနှင့်သုံးနှစ်ထပ်မပေါ်သောထောင်ဒဏ်နှင့်ငွေဒဏ်သိန်း30နှစ်ရက်လုံးဖြင့်ကျတင်နိုင်ကြောင်းအတိပေးအပ်ပါရခင်ဗျာ都累了。哎呀，发现了。阿干龙呢？안녕하세요。嘿，到，一年嘛到了的。没有，一年嘛就老了吧，没。嘿，一年嘛老你也到底的，我老没表你了，你那不熟了，到一年到了。你不理了，你讲我理了，我们都不。ตัวเหงาจี้จ่องนี่ติ่เอ็มล่ะลุกออกนี่บ่เนาะโอ้ตาลุกออกนี่แหละลุกออกมาเลยอ่ะอมิตมีอเงตู้ก็ไปเปล่ามิตั๊ดๆๆเอาซะลุกดองลุกๆๆไม่ลุกออกเมเมนี่บาลุกไปอ่ะมะลีดอเมียค้นเส้นกูมาลาไปชิงกัดนี่บ่เนี่ยเมนก็เลยไปชิงกัดเสียอ่ะฮะชิงกัดดาวเปล่ามากูชิงกัดดาวเปล่าล่ะพ่อเราပြောတာလေမေယူကူကလာဖားမနေပါနဲ့လို့ဟွန်းဖယားဘက်လဲတဲ့ကိစ္စကျွန်မကူညီထားလို့ပြီးတော့မှကဲပြောပါအောင်ရှင်းလင်းဖို့ပဲချောင်တောက်လို့ပြီးပြီလားမိမိတို့ငါသမီးကညညမတဝင်းနဲ့ကွဲ့နော်နည်းနည်းပပါညညတာလေးပြောပါအောင်သမီးရှင်သမီးကတော့ तू ပြောသလိုပဲလားဟာမင်းလည်းမဟုတ်ပါဘူးသမီးကဝန်တာမလေးဟို exercise လက် exercise exercise လုပ်တာပါလေဟွန်းကူချင်းစင်ဟိုဘက်ချက်မှာနေလင်းထက်လေ exercise နေတော့မှာဟုတ်တော့နော်你那个不，前面来汤娘泡乌喏 ，snake 脚哎。没哩，阿哥我们变干的来着。第一第呢 ，snake 脚是哪来？你都打没有，但有人洗了，第不完呢，你呢啦？阿头脑等下汤来给我了哩，你都都熬夜了，我可能有巴拉吗？哎，没没用，我牙齿是嘛，白吃过来的，你不吃我白吃的，断，没我干的嘛，没得啥东西的，断。没哩，阿头皮大了，想家没家没亲，哎妈妈，你不完呢，送大了妈妈。ไอ้บ้านนี่กว่ามันจะไปแล้วจ้ะๆๆๆน่ะเราเปลี่ยนค้านตัวได้เด้เนาะด้วยมั้ยนี่มาตะมีชิโหกาวมิ้นๆทวนชาชินี่มาสรุปมิ้นอ่ะมาหละตะมีแหละอณีทายซินจินมาเนาะมิ้นอ่ะแหละโหตะมีอ่ะบาลงนี่ลูกบ้ามาหนอกดาอะกาวซุแม่ตะมี
ดอวาวาวิ่งหาตุ๊ดาวไปเล่าที่เตะซาตมิตีเอ็มนะไอ้รูปวิ่งลีฮับบี้มีมีเนี่ยตามีเนี่ยแล้ววันไปแต่ดาอ่ะกางลงไหมไม่เอ๊ฉันนั่นไอ้เด็กนี่แค่ชาบะเฮ้ยเชนี่ยังเนี่ยมาดูรอบุลีตุ๊ดาวไปกับซาบิเชียร์อ่ะเอ็มลีตุ๊ดาวมีช่วยลูกอุดไปด่าย่าเรามาไปลูกไม่ขึ้นมาเนี่ยย่ามเลยมาตีบ่าวโอ้อเมียแหละหูซอซี่เลยก้าวหูกูโดลงเลยชัวไอ้หลุสคาเมียมาเปียวบาเนี่ยเงี้ยมาเลยลงอ่ะตะมี้ก็ฉิบไปเอ๊ะဟုတ်တယ်ไอ้ดิไอ้มาลงๆเนี่ยตู้อภิเนี่ยใส่มันนี่ลูกน้องโมเมียรออเมก็ตู้เฉยอ่ะแล้วตะนาเนี่ยเปลี่ยนมีเฉยมาปีนอกปีนเตะอเมเลยโหแม่เมชินๆรู้สิแหละเลยตะมี้งมูจองชอบหลอกไว้ไปมั้ยเฉยมั้ยอสาดีราวะตะมี้แม่สาดิแต่แม่ตัวลุลุละสาดิอ๋อก้อยมากูซ่าอ่ะดิบาแล้วเลือดตาชิโดเลยชื่อบ่ทั่วส่องจิเลยโดดิบดูมาส่องบ่จิเลยอะกูโดซ้นนี่คินยีนี่ตะคันตะลายนี่ไรซ้านนี่ย่าละกัวบาตลอดใส่เป็นมาละกูตั้งมาชิงคลีโดอะจิบ่เพ็ดแน่เนาะอสิดันญีเนี่ยบวาโหลูลาได้ตุไดยะอะตวาอะลาอสาอะตอกอะเนไดยะอสาอสิดันญีเนี่ยปินเซนท่าอะเรมี่พี่ๆไอ้นี่น่ะเสร็จแล้วเต็มหมดละพี่ชาไปสู้จ้องหน้าอะไรอ่ะณชื่อฉินนี่มาตะมี้ตัวอึดเนี่ยมาเนี่ยดีมาตะมี้ไงนี้พี่หนูမျိုးยောက်แย้ติ๋นเนี่ยสกาမျိုးนี่ไม่เปียวนี่อัตตะสิในเฉยมาสุเมียมอไม่ผิดเยล่ะอ๋อพลั้นตามาขึ้นมานี้ตัวเป็นมั้นมาเลยกว่าฮะเป็นมั้นไม่สิดิเป็นมั้นแล้วพลั้นตาบ่เว้ยหลูล่ะตะมี้ไงလက်ရှိအဆင့်ထဲမြင့်မာတဲ့ဘဝကိုပဲစဉ်းစားရမှာနော်။ဟိုဘက်ခြံမြခွန်းစင်းနဲ့အပေါင်းတင်းမလုပ်နဲ့။ဆယ်တန်းလေးကိုဖြစ်ဖြစ်ညီအောင်အောင်ထားတဲ့သူမျိုးနဲ့ပေါင်းရင်ညီရဲ့ခခွေးစင်းရတက်တော့မှာမဟုတ်ဘူး။ငါတို့မိသားစုပါပထမဆိုတဲ့အဆင့်ထဲမှာပဲရက်တည်ရမယ်။ညီငယ်ရဲ့ဟိုဘက်ကြီးဒီဘက်နေလာတာပါမမေရဲ့။ပြီးတော့မမမြခွန်းစင်းကချစ်ဖို့ကောင်းပါရဲ့။ဟဲ့။အမေကိုပြန်ပြောရင်ငရေမိဘရင်းနဲ့လို့လေဟာ။မိရတာဆိုဒါပဲပေါ့။အော်ရကလေးတွေမဟုတ်တော့ဘူးနော်ဘဝပဲစဉ်းစားမဲ့အရွယ်ကိုရောက်နေပြီနေချိုးရတယ်ပြင်းဟိုရတယ်ကျောင်းနေတဲ့အရွယ်တော့မမများဖို့စိတ်ရေးပေးတာကိုသဘောကျနေခဲ့ပြီတော့များသမီးရတော်တော့ဘဝအတွက်ဖြတ်တန်းတဲ့အချိန်မှာရွေးတက်ဖို့လိုတယ်ကဲတော်ကြပါတော့ဟာတော်ကြပါတော့ကဲအစားတော့အေးအေးဖြောင်းမှုစားပြရစီဘာလဲသိမဖို့ပြန်တက်ရမှဖြစ်ပြီရှိပါရှင်။ဝါလာမတ်တင်ကြီးပါ။အော်ဟုတ်ကဲ့မမပြောပါ။မတ်တင်ကြီးသမီးလေးဂရိစ်ပြန်အောင်လာပြီလေ။အော်ဟုတ်လား။ဟုတ်တယ်ညီမလေးရဲ့သမီးကလေရှယ်ယာဟိုတာလေးနဲ့စုံညင်နေဆိုလို့အဲမတ်တင်ကြီးကလိုက်ဖိနေတာ။ဝါတို့မိသားစုလည်းလာမယ်နော်။အော်ဟုတ်ကဲ့လာမှာပေါ့မမရဲ့။ဟိုဘယ်နေလဲမဘယ်လာမှာလဲ။အဲ့ဒါရှယ်ယာဟိုတာတွေကိုအချိန်တစ်ခုကိုညှိလိုက်မယ်လေ။အားလုံးအစဉ်ပြေပြီးတည်ကြပြီးဆိုလို့ရှိရင်မမတင်ကြီးဘဝစီကိုဖုံးဆက်လိုက်မယ်လေနော်။ဟုတ်ကဲ့ပါမမလာခဲ့ပါမမအေးကောင်းပြီကောင်းပြီဒါပဲနော်မလီရှင်ဟန်ကြပညာနဲ့ဒီအခန်းထဲဒီစကားလာပြောတော့ရှင်မေခွင့်ပြုလို့လားတော်ကြသိသွားပြီလာနောက်လို့ကျွန်တော်တိန်လို့ခရထားကုန်ပါအောင်မေကိုကြီးထွက်လဲအိမ်မှာဘာမှမရှိလို့ထွက်လာပါမမမမနဲ့အေးစေစကားပြောချင်လို့ကိုထုံးတော့ကလေအစ်စ်မရဲဆိုနှောက်ပြီးမလို့ကွာလေယောက်ျားလေးဧည့်သည်ပဲအင်းလာမင်းကလေးပဲယောက်ျားလေးကြိုက်တာပေါ့ကိုမျောတဲ့ဧည့်သည်ကိုလာစီကျင်တာပေါ့အီးကဲပြောပါဦးရှင်တို့တိန်လုံးကရှင်းထိုင်ပဲသွားကြတာတော့မိတ်ဆုံစားဝဲသွားကြတာဟမ်ကောင်းပါပြီလားဘယ်ကမိတ်ဆုံစားဝဲလဲပြောပါဦးမမေရှယ်အောင်ထားကွန်ပိုင်ရှယ်သမီးလေးနိုင်ငံကမှကျောင်းတော့တပီပြန်လာတာတဲ့အဲ့ဒါရှယ်အောင်ဝင်နေတဲ့စုံကျင်လို့ဆိုပြီးပွဲလေးလုပ်ပြီးတာမလီအစ်မလည်းကြီးလာကြီးလာအဲ့ဒီအစ်မတဲ့မိမိရဲ့မျောလင်းချက်ကပိုကြီးရယ်အဲ့ဒီဝါမျောလင်းချက်ကြီးရယ်ဆိုတာကိုငါတို့လည်းအစားတွေကတိထားပြီးသားပါအဲ့ဒါကြောင့်မို့လဲနင်းကိုအခုချိန်ဒီဘယ်နေရာမှမအလုံးဝရသေးရပေါ့ဟုတ်တယ်ရှင့်မယားသူ့သားတက်ထားတဲ့ပညာတွေနဲ့ကုမ္ပဏီအကြီးတခုထောက်ပါစို့အဲ့ဒါဘယ်တော့လဲလုံးလုံးစေကုမ္ပဏီမထောင်နိုင်သေးဘူးဆိုရင်လေရှင့်ကိုနဲ့ကျမနဲ့အိမ်တော်ချထားပြလိုက်ပါလားပြောကြည့်ပါလားအဲဆန်းနိုင်ကြလို့စဉ်းစားနေနေနော်အခုသွားရင်မိတ်ဆုံစားပွဲရလေမမေရဲ့ချွေးမရဖို့မျောလင်းချက်လည်းပါရင်အားကြောင့်မလိုက်ချင်လို့နေခဲ့တာမျိုးမျိုးတကယ်လို့ဖြစ်လို့အဲ့ဒါပါလာလေဘာတူလဲဟိုကုကနေပြောတဲ့နိုင်ငံခြားပြန်လာဆိုတရားကူလားဟုတ်တယ်
มิมิอ่ะโจ้พี่ใส่กูยินตัวอ่ะดิอะหาสิจ๊ะมากูอีโหลเล็ดๆซ้องๆอ่ะชอบมาเปียวอะไตกวนเนี่ยก็บ่ล่ะกูท่อมิมิเนี่ยตันยอดไล่มาเนาะล้างหน้ามิเนี่ยตั้วมะดิอีบ่ายีเนี่ยจุ๊กเนี่ยเปลี่ยนบัดดิสรุปยีจุ๊กก็กัดบ่ากัดบ่าไอ้ยีเนี่ยนี่ลิ้นแท้ดิโหไนงานจ้าพี่อะเซมมานอกกูปาตัวมาอ๋อกูไล่ไอ้รู้สิดอลาลงนี่แหละ คุณน่ะรอกูยิโทรเปล่าตั้วตะหลอมิยอระวังผิดเสียจริงเนาะแม่เนี่ยพ่อแหละฮะกูยิโตเมียน่ะปามตาเสียจริงโนเปล่าหาดิเงงๆเล้เนี่ยกูยิปะมาแม่เนี่ยทาแกตันยอจริงโลโลอติซงเนาะกระตั่วว่าลงเหยเปล่ามีบาเนาะดิมานี่กูอ่ะดิอเมตั่วต้าเล่มมาเตียวเสียกระบ้าสั่นยังเต็นเช่นเนี่ยตองตองตู่จอมไม่เปล่าหรอกกว่ากู ไม่สิเลยเลยสมญาณดีสิรออารมณ์ตะมีเนี่ยเป็นเสร็จดีใช่มั้ยงาก็ติงเนี่ยตู้นี้โตตะมีเนี่ยกรีซอ่ะโอเคอารมณ์ดีอ่ะมันต่อไปใช่อ๋อกูว่าจะเป็นเนี่ยน้องมาป่าวเนาะอาจารย์งานจัดเลยป่ะอารมณ์ดีอยู่ป่ะน้องสาวเอ้าเอ้าเนี่ยเราเนี่ยเล่นงานเราเวรดีอ่ะสรุปอายะป่ะเนี่ยว่าโอเคครับกูอยากตู้ป่วยเลยสิจะหนองท่าเลยป่ะ ตะมีตะเงินจีนเนี่ยไม่เปล่ามีเลยตะมีอ่ะมิมี่เชียร์ออนไลน์เนี่ยส่งนี่เนี่ยส่งมิมี่อ่ะกวยลิ้วซื้อเนี่ยอ่ะจะดีเนี่ยสายฝันเดียวครับขอบคุณครับมิมี่เปล่าเลยอ่ะไปครับครับตะมีได้ไทม์มาถ้ากูไม่จ๋าดูก่อนโอเคครับกรีซก็จ้องมิโนเปลี่ยนมาพี่ส่วนแม้มิมี่เนี่ยโรงงานเงินเล่มมาเนาะอย่างน้องมิเอาไว้มีคนนี้ไปไหนมาพอเต็มชิ กรีซก็เลยกูไปโรงงานนี้ตะคู่ลบออกซีซั่นชื่ออ่ะดิไอ้ด้วยไอเดียนี้สุดๆออกมาอยู่ในนี้อเมียนชื่ออ่ะอันนี้เลยตีไปเลยเว้ยอันเดียตะมี้ยกกุมนี่แหละชื่ออ่ะเว้ยโทรมาเว้ยมาถ้าเกิดอันนี้อยู่ตาอุตันหลาเนี่ยตัวก็ตะมอกับเบรนอะเยซ่าบอกเว้ยถ้าเกิดอันนี้ตานี่ลิ้นแท้ๆสิเป็นเนี่ยจ้องพี่ตาดิอ๋อนั้นดูมีกี่วันใช่ครับเนี่ยแล้วอ่ะ ห้องเอ็นจิเนียร์แค่กูยังหนีไปซะแล้วอันนี้เราจะอากูว่าตาเดียวพี่เราออกมาป่ะจริงๆเดี๋ยวมาเลยนะอันนี้เนี่ยอะไรป้าโอ้ตุ้มย้ายเลยเอาขันตะโกงมีพิเศษจังอันนี้กูเองยังไม่อยากไปจังตาอัดด้วยเลยลงมานี่ตะคู่ไปซะอันนี้โจ้ซ่าหนีมาเลยเฮ้ยชีวิตจะจริงๆมาๆชีวิตอันนี้เราไม่ได้สู้หรอกโจ้ซ่าเลยใช่โจ้ซ่าใช่เฮ้ยตา คริสต์มาสก็อะไรเปล่าเลยโอ้มาตาเลยสก้าเนี่ยไรตาพ่อมาตีคุณจะไปบ้านเนาะย่าบ้านเลยกูย่าบ้านเลยว่าตาเอาจี้อะไรหรออีซี่มีแต่เด็กคนนั้นนะคริสมาดูว่าอีซี่เนี่ยตัวจ้าเลยดิแค่ตัวเลยไหมเต็มบุรีจังเลยบ้านเราเล่าดอกมาพี่ดอกอีหลีสามีอยู่ใจซาตาดิชาแค่ไหนดอกมันเนาะเข้าไปเข้าไปโอ้มามีแอดเลยส่งมือเลยนี่ตัวตบเอาได้ไปไล่ดอกมันนะเดี๋ยวเราตบเอาได้ ตีไล่တော့ดิงากะจีนหนูนี่ฮะเต้ยเว้ยเอาเว้ยเนี่ยทายน้องเนี่ยอะไรซอสซีตําหน้าให้เลยสิตีนท่าเลยโอ้เนี่ยอะไรป้าปูเสียหลุเลยที่ถั่วตัวถั่วจ้ายละเต้ยเหรอมูลิ้นน้องมั้ยเนาะมูลิ้นโลไม่เอาล่ะลิ้นมาซื้อเลยเนี่ยเอาล่ะมันไม่เนี่ยแฟลชจ๊อกแกไปโอเคเอาแฟร์
มาดิอ๋อเลยมั้ยอ๋อมาบ่ได้ใช่มั้ยเจ๊งเลยจี้จ่ายบ่รู้บ่เลยมาติเนี่ยตะมี้กระเดซื้อแล้วสิครับล่ะพาเรียนแล้วบ่เอ๋อตะมี้เนี่ยตะมี้ในงานมาอาจารย์จ้างตอดแต่ล่ะสรุปพี่มาอาสาสายเนี่ยวีนี่มาเว้ยนี่อืมนี่เออมาแม่บ่ไหวอ่าจังตะมี้เนี่ยตะมี้ซ้ําไปเนี่ยฉอกจังเลยลงล่ะล่ะบ่ ที่สุดจริงเลยดาวายมัดติงเลยไอ้มาพี่ปีชาบ่แช่ซาไปบ่อือนี่แม่ดาวตะมี้อ่ะเลยจะไข่มุ่นนี่ซ้าจินเลยสรุปคู่ซ้าเนี่ยอ่ะมัดติงเลยไม่แช่ไหนน่ะเนี่ยก้าวเนี่ยใส่นี่เว้ยหญ่นไล่อ่ะเลยนะไปเล่นเนี่ยเลยตาตีนหน้าให้ซ่าเลยไม่ต้องมาสรุปดีไซน์เนี่ยเปลี่ยนซวยจินเนี่ยตาอ่ะเลยไม่เอ๋งง้อนี่เปลี่ยนมีง้อว่ะอู้เมีย ตาตะเกียวเปลี่ยนไปเล่นน่ะเนี่ยอ่ะอีบากูตัดทายปัญญาตะคู่อะเมเรนเล็กจิเนี่ยมาม้าบ่าตาเยปัญญานี่แหละละกาผิดต่อมาหมอบุเนาะปั่นปูมูจิจิมามาตะคู่ไปยาบ่เลยโอเคบ่าเมียไม่เสียน่ะตาน้าเลยบ่าอะแล้วจําเลยตาอะคู่จ่ายดีบิดุแล้วออกมาอะมาลุ่มหมอนยาดีอ่ะฮะงาตาตุนเนี่ยลากะซาลุ่มมาหมอบุเลย လုပ်ငန်းရှင်ကြီးပညာရှင်ဖြစ်ရမှာအင်းမင်းမေစဉ်းစားမိတာတော့တမီးလေးဂရစ်လိုရီမန်းကျဲမြင့်နဲ့မင်းကလေးမျိုးနဲ့သာစုံစည်းဝင်ရခဲ့မယ်ဆိုရင်ငါသာတက်ထားတဲ့ပညာရှင်နဲ့တတ်တလုံးလက်မှတ်ထောင်သွားလို့ရပြီမင်းကလည်းပညာရှင်ရမွေးရှင်ကိုပြန်မရမယ်ဆိုတာတော့မိုက်ပါ ဟုတ်တယ်တော့ကိုမင်းအားလည်းမသိတော့ဘူးကအမေနဲ့သာညှိလိုက်လို့အဲ့မှာမင်းစီရမလို့ပါဘူးသမီးငယ်ညီဘာသိလို့ဝင်ပြောနေရလဲပညာရှင်ဆိုတာငွေရှင်နဲ့မပေါင်းလို့ရှင်ဖြစ်တဲ့နယ်လောက်ဖြစ်မလားဘူးဘယ်အလုပ်မျိုးမဆိုအရင်အနီးကြီးကြီးမားမားရှိမှအမြတ်အစွန်ကြီးကြီးမားမားရမှာမင်းပြောတာမှန်ပါတယ်ဒါပေမဲ့ဂရိတ်နဲ့သားတို့ကအလှမ်းဝေးပါတယ်မင်းဒီမဲ့သား กูตั้วจินเนี่ยตะคู่เนี่ยๆยกโพสต์ล่ะฉีลั้นจิ๊ดๆหล่นไหนไม่รู้เว้ยฮึอเมโลจินเนี่ยสั่นจิ๋นเนี่ยอเมญนุยาบ่ตั้วกูนี่ฉีลั้นหยุ่มลงเลยไม่อยากใจก็ตะสิหลุยอ๋อแม่เอ๋อ่ะมีกินตาวินเจจินลูกเปล่าปะเนี่ยญ่วนหวนนอกเสร็จแล้วล่ะต่วยเหมือนเนี่ยนะต่วยเหมือนต่วยเหมือนเดี๋ยว ดิฉันเลยอ่ะนะเอ้ยฉิ่งน่ะบ่อีกะแม้งาตะมีเลด้วยการ์เรนนิวสตอร์ชื่อเอ๊ะฮัลโหลเปล่าป่าวอีอืมเปล่าอ่ะเมซนอตะเด้งก้าวน่ะบ่ฮู้เมเมรู้เยโหเบ็ดขาดอวาวาวินรู้เยตะเด้งแม่หิอะน่ะสรแล้วกูอะทุตะเด้งป่องดอติเลยอือนี่บ่าตะเด้งป่องน่ะบ่าตะเด้งป่องน่ะแห่เมเมรู้เนี่ยว่าเยตู่เนาะตู่มากกว่าตู่ดีตู่ดี ติเลียล่ะอท้วนติโลนี่ว่าติเลด้วยตุลิโยตุมาเลยอ๋อตะไหนไงย่าบ่ติเลย่ะติซาอือติญาติผิดไปแล้วอ๋อซาติเลลายาวนี่แหละตอแกบ่าชิวนนอกนี่บ่าแน่อเมตะเด้งจิญญาบ่าสิอ๋อหมี่โหเป็ดแท้ต้านนี่พาไปขึ้นนี่ชะแล้วมะแน่อืมบ่าดิขึ้นนี่จะแล้วมะสิเลยสรดอวาวินเดียวนี่ชวยมาพั้นบัวจีเส้นด้วยบ่ด้วยปิ๊วหาดิขึ้นนี่เด้ฮะอะแล้วสอท้อพั้นมาบ่เนาะเอ้าเดี๋ยวนี้พั้นมาบีกอกกอกหมู่เนี่ยข้าวจันตะตะโ
ไม่ประสาทกับป้ามาทำอะไรประสาทกับไปจ้ะอืมอันที่ว่าเลยช่วยมาพันแม่สัวดูด้วยตัวเองเลยตู้เชียร์วินทาร์เองก็มีปัญเชียร์จะอู้เรื่องตัวตมีเลยนายงานจะมาจ้างตัวตบีเปลี่ยนลาลาเลยเฮ้ยเส้นแดงนี่จะเนี่ยตัวเอาเองเดียวไอ้ไปพันหมดเจ้าน้องมาปอฮัลโหลกี่สาวมาไหมตมีเงินมาไม่ใส่อ๋อไอ้ตมีเงี้ยใส่หน้ากูเยอะหรอแม่มาเยอะหมดที่มาตมี Dua-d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 ua
Dabe met the me pibi, so to abi and not my. Mimirul and Nedeli see why nature dwire. Dora wa we a chori, piantara, a good chanty visa, madam Lidiano. A good two tatra, plan she gave me, Suro. The meaning it. To roam me tatsu for my tare, near than yours in it, me tatsu say daddy. And are you long or short up? Dimada me. Dora wa we are not the milieu, long at him at you at the meeting, no? ตายไล่ตาเนาะกุ้ยอ่ะวิทาล่ะชูพันธ์นั้นเนี่ยแพ้ๆเนี่ยสะบิ้งเนี่ยตะตะสีบ่ากูอย่าลบไปล่ะลุลุงาดีปุ๊งนาโหชิดตั้งจ้องนาบัวเนี่ยบ่ล่ะเฮ้ยไม่มีมูล่ะตัวเมียอะไรชื่อบ่างาอะเสียกวยเลยบ่ล่ะฮะเปลี่ยนตัวไปซะเนี่ยไม่เสียไม่เนี่ยไม่โหดเนี่ยอ่ะตะคาตะนี้จ้ะกูอี้หนองบาดีเกบ่าบลูเว้ผิดๆบ่ากวนเยบูซอมนาปอดีกาบ่ามีสิดิกองมาบ่ลึกบ่า เกี่ยวบ่าวจม้าบลูอเมียมิ้วสิแลล่ะอ๋อนักงานจ้าบ่าซุรุสิดิโลขี้โลเลดิซุรุสิสะบิ้งเนี่ยเปตั้วตั้วนี่จ้ะเฮ้ฮึกเตฮึกเตนักงานญาติได้มาจม้าเมียนบู้เดอือๆตะชุ่สุนเลยอนาคตไกวุสุนอเป็ดเนี่ยสะบิ้งซี้จ๋าละแลแท้มากอบีกวยเลดองป่าดิเดเกกุยกาฟีตอกมะล่ะเฮ้กะตั้วซ้ํามากูยังไม่ทั่วอยู่ฮะกุยละตั้วละชิญญะมาจม้าหงจ่าไล่จ้ะขะละเนี่ยนี่บ่ามากูยังไม่ซี้จ๋าสิโลกุยเบ้ตั้วมะโลเลยอ
พอดีอ่ะท้องนัวแล้วกูอีรู้มองหน้าบ้านแน่สิเนี่ยตะเงินจริงนี่ป่ะอะแล้วก็ไม่ฉิบานแน่สิอ๋อเชื่อเราหมดกูมารู้เลยกะเลบัวรงอ่ะไอ้จ้องตาริกะซ่าริมาเว้ยเฉิงกูไม่หาเลยอะกูหลออยวยยောက်ลากินสวยเฉิงมาเหรอเฉิงกูตําโบชิเอาต้องชะละบ่ดูเลยเนาะเฉิงโอ้ตําโบชิเอาต้องตะแต่ตูเว้ยเพียๆไม่ต้องตะแต่ตูเว้ยเพียๆตีบ่มาอยู่ตัวลูกย่าหรอกมะหุบกูเลย ဒီကတော့ကိုအသက်ရှင်လဲပက်နေတဲ့အချိန်တွင်မှာကိုရဲ့စိတ်လွတ်လပ်ပေါ်ပါဖို့နဲ့စိတ်ချမ်းသာမှုအပြေးဝရရဖို့ပဲလိုတယ်လေ။ဟုတ်လေ။နိုင်ငံသားပြန်မှုတ်တက်လူနဲ့စကားပြောနေရလို့အချိန်နေပုံးပဲ့သွားတယ်။ရှော့သားသွားတဲ့ထင်ကိုလည်းကိုသွားပေါ့။ဟာ။ဒီတို့တော့ပြောတဲ့နေပြီပဲ။ဟင်။ဒီကလေနိုင်ငံသားရတယောက်မဟုတ်ဘူးဆိုပေမဲ့ဒီခေတ်တို့တော့မဟုတ်ပါဘူး။ဒီမှာဘွဲတစ
哎，你怎么了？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 
Tami. Tami. Ha. Ai, apa nama ni? Oh, bapa mama pergi bawa. Tami ada di sini atau menunggu dia ulah? Mami ya, bapa mama pergi dah lelu. Lurah bapa lama siapa suruh lelai, bapa lama malay. Tami ye, ayuh yang ni dia mungkin dia ada. Lalu siapa lalu dia mami pergi bawa. Ni mian ini dah makan lulu, cip bawa lagi me. Ha, mami ya le, cip bawa lah bapa ni lah. Mami mandi Tami ni dia ada siapa? Tami, mami juga pergi tanam siapa? Tami sih juga kau mami beli ni lah. Tami ni apa kau tengah jenis ni pergi cari tau? Siapa Tami no? Tami uji ali, lalang sangat um siro. Ha, mami ada bayar beli ni, ada mesti usah sahaja. Tami aku kau aje lo, ini ayo. ดูอะไรเนี่ยกูนี่ลิ้นแทบฟองน้ำติ๋วใช่อ๋อเพราะว่าเนี่ยกูเบียร์ดูอะไรอ๋อดูในเบลเบียร์อะไรเลย
Saya cinta ni marah, mahu lapu. Dulu le, di siapa ni? Sebenarnya le, jang bida. Oh, oh, tak sejauh ni, siapa dia tu? Ah, apa le? Dulu mami doa aw, dulu ya emak dia aw, jauh jauh mesuhi ni. Dulu ah, jang lo ah. แฟนทุกอย่างไปเลยอุปสรรคเลยไปกูจ่อช่างน้องอ่ะเป็นเลดี้สุดยอดไว้ขอชาติยาลิโอ้โหสุดสอดเลยแบบว่าโอ้จะโดนเต็มมือมีพี่นี่อืมพี่ไหนมาเลยโอ้พาพี่ลูกเลี้ยงสุดอ่ะคุณยังไม่แค่จ้องแต่ตัวอ่ะไม่กูไรจ้องจูบบุหรี่อย่างละเอ้ยโอ้ไปเว้นเช่นเนี่ยเต็มที่เสียสละไม่ใช่หรือเข้าใจ อ๋อเขาว่าไงเขาฟงเสียดาวปากีสถานเดียวเนาะพี่เราจะน้องฟงหน้าเบลกันหรือเปล่าอู้ตอนนี้ฉันนี่อันนี้ก็เสียสงสารลูกยาละบ้าอ๋อฮัลโหลโอ้โอ้ปากีสถานเนี่ยชื่ออะไรกันอู้เสียกระโดดไปไหนเนี่ยสิยาทำมวยเนี่ยอู้จ้องตาดูสมวยไปชื่ออู้อ๋อไม่เข้าใจเลยกูนี่ไม่เคยฟงหน้ามาคุยชาวเลย ชาวเน็ตนี่แกดูเรื่องเช่นเช่นสัตว์ตัวเป็นตัวอ่ะแล้วก็ใส่ใบชิลูเช่นเลยสัตว์ตัวอย่างสไลด์กับว่าอ๋อท่านเนี่ยคู่ประมาณเรื่องเหมือนเดิมอ๋อจริงว่าเราเลือกเรื่องมวยอะไรแบบนี้มีซีซั่นเดียวกันสองอย่างอ๋อเข้าไปเลยเช่นอู้ลงงานกันเนี่ยคุณก้าวเงยเลยเช่นเช่นไม่มีแนวเนาะ ที่ฟงนั่นมาเลี้ยวเลยมาชาตีว่าอ๋ออ๋อๆๆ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 
ที่สุดปิดใจเธออาจารย์อมีอะไรเสียเสียเธอเอ๋เดี๋ยวไปอุจจาระถ้าอยากมีเงินด้วยจะต้องมีเช็คขนาดไหนมีตัวจุดมาดิรักมีเงินอ๋อเงินว่ารู้ว่าตั้งแต่ตอนมีเงินมุ่ยจ้าละโชว์ลาดีไปโอ้ตอนนี้จะมาทันเนาะอันที่จะมีกรีซเด็ดโอเคที่อยากวันอะไรมาที่อยากวันอะไรเฮ้ยมองมีเงินเลยมุ่ยหนาเลยมันตื้อเลยอะไรว่าเลยอะล่ะพ่อป่าเลยมาอ๋อมาเอาไปดูดูกันชัดๆอ๋อจีซูเลยจีซูเลยตอนนี้มุ่ยถอยเทไปแล้วนี่เห็นตาว่าตอนนี้เป็นการอยู่เลยมุ่ยถอยไปเลยอ๋อโอ้โหนี่ไงอ๋อมันมาเป็นยังไงอ๋อได้ดีได้ไปไหนล่ะตะมีนี่ซาโลเซียวเชิงเงินสักดีแค่ไปแล้วนี่อ๋อโอเคๆโอ้ซาซาจิงอ๋อซาไปตมิลีซาลุเซ็นเดียล่ะဟုတ်อันนี้เซ็นเดียตาตมิลีหลุดอ่ะหลบไปได้เนาะครับถ้ามาเลยโอมาเอ้ตมิแท้ซามาได้มั้ยตาหลุดๆเนี่ยซาบาสิมาดูอ่ะเปล่าเนาะมะลีหินแน่นี่โหยะได้อ่ะดิก้าวมั้ยสรติดีล่ะตามาหลุดออกมาป่ะเนาะตามีเนี่ยเนาะอวะซามาเนาะอ้ายแท้ค่ะซามาซามาใส่ชะตามีเจ๊ซาฉันเลยอ่ะได้เจ๋งมะหอบเป็นมั้ยพิเศษหน้าเลยอ่ะฉิเสียเลยเนาะอินจิเนียร์นี่ไอเดียนั้นดูเลยอ๋อดีแล้วเว้ยจี้กองเปลี่ยนเส้นท่าอ่ะบ่อ๋ออะคือโหลจี้ๆด้วยด้วยจี้ๆอายิติมาอ๋อแมมมี่อ่ะฉันเนี่ยก็ไล่จี้ไล่สรแล้วฉิเสียได้เมียๆซาๆไม่ใช่หรอกเท่น่ะอะคือจ้ะก็เลยอเปนเลี้ยงอย่าเลยส่งท้าไปเนาะอ๋อคุณนิลินแท้ก็ไซบิโอยอวาทนาป่ะล่ะอ๋อวาทนาป่ะเลยโหลไม่เข้าป่าวอ๋อฉันก็อลุ่มมวยอ่ะได้อยู่สรเลย
ไอ้มาชี้ไอ้เหล่านี้ดิโหที่ตัวเว้ยโหชาจันมีเหล่านี้อะไรตะบอวะอีหล่าเข้าไปงาลาแกบ่แม่ แค่มาเปลี่ยนเสร็จแล้วเนาะเอ้ยครับเว้ยคนนี้เนี่ยจ้ะเค้าเนี่ยพอว่าเฉยวรณากรรมมาเลยอ่ะที่บ้านก็จี้ลายล่ะอะไรตีหลุล่ะอ๋อตุ๊น่ะเมียเมียกุ้งซินเนี่ยอ๋อจนเราเนี่ยเราไงบ้างจี้บ่บ่โหจ้องนี่แหละตังเงินจริงเนี่ยโหเสร็จแล้วเอาในเฉยมาตัวอ่ําแม่เนี่ยเราเนี่ยไลน์จี้ไม่ถูกผิดตัว อ๋ออะไรล่ะโอ้โอ้ซอรี่เนาะโอ้ตัวอ่ะเนเน่กะลีสันลูกอ่ะอ่าโนโปรบเลมอ่ะโอ้โอ้ที่เยรกุนเตเต้นี่แหละถ้าบ่ด้อยเอาดิถ้าบ่ยายไปมั้ยอ๋อใส่ไปบ่มั้ยฮะ บุฟูชูก็ล้มออกสั่งจูอะนี่มีกูไม่กล้าลงพี่อ่ะตีล่ะอะกูเนี่ยไม่มีพี่จริงๆนะกูไล่เนี่ยมันมาเนี่ยอะกูอยู่ก็น้าแลไปไล่ป่ะเอ้ไอ้น้าแลไปจริงๆเนี่ยอติเสร็จทุกชื่อโหลเลยคุณน่ะพยายามจะมาตัดตาบ่จะตนาผิดตาอะกางซุงมันมาเนี่ยไอ้เกรซก็เลยอะกูนี่แหละใกล้ๆเนี่ยไม่ทีมาอะกูอยู่ก็บลูกี้ฉิมเนี่ยไม่ตีนี่กูอ่ะเลยตู้เมย์สกาตะคนแม้น้าไว้นะ ตู้ด้วยตู้กี้เฉียงแล้วตีมาหมอบอ้ายไม่มาปုံเซมจี้อ่ะเลยอะถ้าไม่จ๋าโหนี่กูจะช้าอ่ะก้าวเลยมั้ยอืมไม่มาเนี่ยอกุ้ยด้วยซุ้ยเนี่ยป๊อปซุ้ยเนี่ยสู่อ่ะแท้ดิช้าบ้าตะตะวาโลผิดเนี่ยนี่กูอ่ะอเป้อ่ะเนี่ยเอ้ยอะสู่เลยซ้วยซ้องไล่ป่ะล่ะฮะอ๋อไม่ป่าวโหกุ้ยด้วยอ้งน้องซาเนี่ยแม้อะซาโหเซ็ดซี่ไล่ป่าแล้วล่ะลูกยังมาตัดจินลึกเฮ้ยโหมางาไม่จ๋าว่าลูกลาดิตะ
ยังน้อยพี่โอ้สวยแบบนิวแบบลาจ้าดาบอลีอ๋อไอ้สิ่งที่เราไม่อยากดีบ้างจำบ้ากันอ่ะป่วยมีอ่ะป่วยตีเลยตีมาจากไหนมาจำบ้าตัวส่วนใหญ่เนี่ยก็ยังลาดาบมาฮัลโหลเชนี่มาจ้าลูกละมาจ้าเนี่ยโซโซชาชาต้องยังนี่เปลี่ยนบ้างมาโกงเว้ยเอาตีรุ่นเนี่ยปู่เลยบอลีฮึยี่เนี่ยจงเนี่ยเปลี่ยนบัตรตีส่วนยี่เจ้ากระลงสามมาบ่จุดตัวเป็ดต้อมมาเย็นนะคุณชอบไล่จ้ามาเป็ดเจ้าอ่ะลูกเย็บมาปอนี่มา อีจีนยกันเต็มมาพี่อะไรอ่ะกูโอบามาปีปีตาตาอีเจ้าตัวเรศกาลเลยเว้ยมองมีเตะได้ตั้งไหนอาชายาอุตเตะกูโกนเดินเล่นไทยอาชาวสังไกทานมาบ้าไม่หลับเจ้าเนี่ยเลยฮะโอ้อะคุณหลุมอยู่อะไรจ้าอันนี้ยังไม่เจ้าบ่เนาะเจ้ามาไปเลยตุ๊ดูจ้ามาอันนี้ไอ้หลุมอ่อนนี่จ้าเว้ยไม่อยากจะโชว์นี่ดีมาเนี่ยกูจ้ามาอาแต่มาทัดเชียงเนาะ ลิซ่ามีจ้าตอนชอบสิเย่ดึงดีดีไปฮัลโหลเป็นหนูของเปียวะกูเนี่ยเล่นท่านนี่เลยข้างหน้าเราสกาเปียวเชนลูกกูอ๋อพาเราหนีเลย อ๋อเยอะว่ะเลยคุณยาจุดนั้นคุยยี่ชูบีอ่ะบาเบียวเสียชีวิตเลยเปล่าเลยดูเอ้คุยกูรักกี่สาบ้าอะกูเลยไอ้มาเลยเส้นเนี่ยเสียไอ้ยามยานี่ลูกอ่าอู้เส้นทบเอาอย่าตัวเส้นเปลี่ยนแปลงตัวมึงเนี่ยขนาดเราสกาเบียวเชนลูกเปล่ากูนี่ไม่ท่านเลยได้ไม่เสียเลยชีลูกอ่ะอ๋อเยอะว่ะเลยคุณยาโอ้จุดนั้นกูยี่เป็นสาบีเลยอะไรไม่รู้เลย จะดูกูวิ่งหน้าไปบ้างไหมพาพี่ไปเลยฉันนี่อะไรกูทุลงว่าเส้นมือซ้ายในตัวเดียวเนี่ยไอ้ยาปีศาจบอกเต้นสีเส้นนี้จ้าเลยไอ้กิ๊กสาวเลยลูร้องยังกำมือเลยลูกขึ้นมาอ๋อโอ้มีบ้านเนี่ยเลยใจแข็งพี่บีออมนิ่มว่าเลยแข็งแข็งสีเนี่ยลีกูอาจจะมึงไอ้กิ๊กสาวเป็นลูกพี่เชียงกำมือเลยลูกอ๋อแต่ได้เส้นเลยเปล่า
โอ้จันโอเล่ไอ้ลูกเล่าดูเกี่ยวกับมิตรคู่กูจงด้วยนี่ฮัลโหลอ๋อฮัลโหลเด็กเมียโอ้ถ้าสมมติคุณลิลิทักก็ไม่รู้พี่เช่นไหนอ๋อจันโอเล่ไอเดียเอาพี่ว่ามันสวยเนาะมีบาร์ในซีซันเนี่ยได้เล็กขันไปเลยปะเฮ้ยโอ้ถ้าสมมติคุณลิลิทักก็มีบาร์ในซีซันเนี่ยได้เล็กขันไรดอมาบ่เนาะเอาจันโอสูรุระไอ้ลูกมาหัวบ้านนะ โอ้มีบ้านในซีซันเนี่ยได้มีบ้านในสกาวมันลงใจไหมเนี่ยโอ้เล็กขันไปเลยพาร์ลโอ้พี่รู้มาไอ้ลูกกูเล่นหรอเปล่าไอ้ลูกอะกูรู้จริงเนี่ยปงเงินมาหัวมันไม่บุ๋นสวยเนาะกูไปตัดเล็บยังไม่เหมือนสิบาทเลยอ๋อไอ้ลูกนะถ้าสมมติคุณนี่นี่เธอเลยไอ้ใจกูพิเศษเนี่ยเปล่าเนาะอ๋อเฮ้ยเมียอ๋อกูเข้าไล่ด่าเนาะ ไอ้ลูกสาวเลยมีบ้านในลโลเซ่ปริปะค่ะเลยมาพี่นายนอกบ่เนาะก้าวไหนก้าวไหนกูนี่ลิ้นแท้ไอเดียปีเดียดได้กูพิเศษเนี่ยกูรู้มีอยู่เจ้าเนี่ยปีอะไรจีซูบาเบชินถ้าบาเบเนาะอ๋อโอเคใช่ไหมครับ มี่ตีจริงๆพี่มามีอะไรมามีเพื่อนใส่กุลุตีรอไหมปงนี่แล้วใส่ลมยาวเนาะอืมใส่มาบัวแน่มามีอะไรมามีตั้งยังไงเนี่ยมามีร้านให้ที่ตัวกายในไลฟ์โปรไปเลยมามีทำไมบ้านเรื่องอะไรฮะทำมึงเล่าบ้างมามีมามีวันนี้แน่ๆลิบยาวอะไรลิบยาวมาลิบยาวมามีเลยมามีอยู่ในวันสุดทำไมจะดูเล็กๆลมยนต์มามีมาเล็กผู้ฮ่าฮ่าฮ่ามามีอะไร ไหนไงนะก็ตมิบอยู่ยาลีตมิจะมีไอ้ปุ๋ยแล้วเนี่ยมีไอ้แล้วปุ๋ยแกมันมีตมิอะไรตัวเราไล่ไม่บุมีไอ้ลุยเลยงดจุ๊บขาวมาเด็กนี่มาเด็กนี่โอ้ยนั่นแต่ไม่ได้หรอกพันท่าเลย ว่าไอ้ทีลูกว่าโอ้มาติงยาเลยแต่มีไม่เป็นตัวดีเส้นซ่าท่านาดีสิลูกไอ้ที่พี่เอาจริงลูกว่าโอ้วันนี้อะไรมีท้าสุดลูกไปสุดรอผู้หญิงนี่เดียวไม่ยาเลยดีเพี้ยนดีเขาเกิดมาละเขาเกิดมาวันนี้ผู้หญิงเล่นใจไม่รู้ยาอะไรทีลูกว่าไอ้แต่มีอะไรแต่ยี่จีนี่เนี่ยเป็นเชิงกุ้งนี่ไอ้ตัวตัวเชิงกุ้งไม่รู้เพี้ยนมาติงยาเลยแต่มีลูกชิดเจสินเนี่ยลูกไล่ทาราฮัสุรอ กูจึงจะมาเปลี่ยนที่อะไรแค่ไหนเราต้องมีรู้เปลี่ยนในนี้เพียงลูกเป็นน้าลูกเส้นซ่าหนิค่ะเพียงจะรู้เสียงมาตั้งยี่ปีเสร็จแล้วเนี่ยฮาลูต้องมีเลือดเทวที่เลี้ยงมาดิต้องมีเอ็บีน่ามามาตั้งยี่ยุคที่สิบชาเลยต้องมีสี่สิบเจ็ดเลยแต่เราไว้ตามมังงะเลี้ยงเจ้ากูต้องมีเอ็งน้องเบบีเนี่ยช่วยเจ็ดเจ็ดเลยใช่ไหม เมียยิ้มตั้งแต่เนี่ยมอบีบีแต่ว่าตั้งมีเอ๋มีเอ๋ไม่ได้มีอะไรอย่างของอะไรที่แม่นะมอบีถ้ามีเจ้าเมียเบี้ยวมันดีกว่าเนี่ยตัวจำนั่นได้ดีเปล่าตั้งมีอยู่เมียเบี้ยวนี่นะมอบีได้คุณมีมอบีเลยสิวะตาจังเมย์ไม่ตายอะไรยี่เด็กคนดำข้าได้กูรำพ่อบุญเนาะเมียบ่าวเราคุยจำมอบีอะไรตายเนี่ยเป็นแต่บีโร่ไม่มีมีอะไรมาได้พี่ลาเราไม่เท่เนี่ยคุณมาแต่งงานเลยไม่มีตายแต่มีกิจการอะไรเด้ ตายยังไม่ได้ไปดูไม่มีมาได้พี่ลาเราไม่เท่เนี่ยคุณมาแต่งงานเลยไม่มีตายแต่มีกิจการอะไรเด้พ่อตาบ่ตายไม่มีเลยไอ้มาแต่งงานเอสกับพี่นี่ใช่ไหมอ้าวไปวันต่างเนาะไอ้แม่มันนี่แล้วเราเท่ยังไงตายยังไม่ดีกว่าไม่อะไรไอ้เราอีกแค่จ้วงไม่ได้ไปเนี่ยตุ้งดูเงินที่ลีน่าบ้านเดียวเสียอะไรเนาะกูตากิจสาวเว้นไม่ได้ไปเนี่ยไม่รู้จะกลายเป็นพี่ป้าไม่ละ โอ้แต่มีไอ้แต่งวันจีเรียมิงจีเดียบุป้ามีวันจีเรียสิลูเล่
Tak? Mee tahu, mee belau tamu dah suatu hati ya, no? Ngada tamu dah mekik sahibeh, mee mea season dah. Tapi kan, temi li Chris ni jini yang nuniya me, no? Oh, okey bang, mee tahu tu li lah bang, mee. Cuma, mee dah tu alam kau tanya tanya lah, mee aje kah beli mana? Hamba le, dah la aje dah pasi dulu le. Mee aku beli ni mana? Kiri mana di curi dulu ni? Temi, temi kau jalan. ตามิมิเดียวเลยแต่งเพียงตัวมั้งกุยมิมิเดียวเลยแต่งกรีสกูเล็กแค่ไปไล่ตัวมาแล้วมิมิอะก้องจะเจอโน้ตซีซีน่าเลยฮะทำไมงานเช่นนี้เจียวมั้ง ตอนนี้มามีตอนนี้มีพ่อยู่บุรีรัมย์เนาะฟ้าเอ็นตอนนี้มามีเนี่ยตมีเนี่ยท้าพี่เสียชีวิตอ้าวเฮ้ยเจ้าเลยมามีตมีอะไรงานยามาดีงานช่างเนี่ยงานดีมากเลยเอ็ดดี้ตมีมาดีกว่าท้าพี่มาชีวิตอ้าวไม่ใช่หรอกมามีอะไรตมีอะไรเจ้าพี่เอาแก้ลูกมาเนี่ยตมีเอ๋เจ้าเทสมามีอะไรดีลูกมามีอะไร มามีอ่ะซ้อซ้อซีซีดีสักไงล่ะพี่เนี่ยสรุปไปเลยแต่ไม่ตรวจด้วยทารุ่นละพูดเด็ดตรงนี้จะทารุ่นเราหมดมั้งมังมีเลี้ยงแทนดิฮะแต่ไม่ตัวมันจานละพอมันจานลูกเชียนแต่ไม่ยืนไหนเลยทำไมไม่ยาร้อยแต่ไม่เอ็นเอาอยู่ซีซีบีบุซินซานี่ละอ๋ออารมณ์เบาๆเชื่อใจจีบอะไรต่อแต่ไม่เอาอ่ะเพราะมันไม่เอ็งกูเนี่ยเลี้ยงทักกันไม่สู้เบา ซาตาเบียรอกูใจดีมากเลยถึงแม้ใจยังไม่เนาะเจ้าว่าจะมาซาตาดีหรือเปล่าโอเคเลยแล้วเราไปเช็คเนี่ยมาบอกไอรอจริงๆมันน่าช่วยด้วยจริงๆสุราที่เดียวไทยกิสาวจะได้ตีบีแล้วบอกอ๋อเขาเกิดอะไรนะจะลองไปมีเจ้าเจ้าทารุที่เดียวเราตีมาโอเคเจ้าว่าเราก็เหมือนเดิมเนาะ ตรงนี้เอาไว้ในปัตตาบีช่วยสนาลูกจีเรียก้าวไม่ถึงลูกซีซีนะพี่เราเกรซเราเป็นเกรียดยาวจะนอนในเนี่ยยินเสียจังหวะมีชีวาวอาจจะลูกจีเรียเจอเรื่องสักเอาจะนอนในเล็กขนาดไหนเดี๋ยวเล่นเอาเล็กขนาดไม่เอาเนาะช่วยดูจะรอที่ทำอะไรอ่ะดูอาสวยพี่เราช่วยในเนี่ย ดูตายวันเนี่ยดูตายวันเช้าเลยยูสตูปินิโมดูเลยเข้าไปจะดูเดียวกูเดียวเชียร์วีเลยล่ะจ้าโอเคไหมอาสุสับปิสุนิโลยาบีฮะนี่มาดิ รู้เรื่องอะไรอยากเล่นมาแล้วก็ยังไม่เสร็จใจไหมเนาะนี่มาเล่นเลยตั้งเงี้ยจริงเนี่ยมูซาวที่ไทยมาเชียงนาเดี๋ยวได้พี่นี่ดูมาเนี่ยชอบเสื้อละเราเบียวอีกคนละเฮียเลยอ่ะตัวเนี้ยตัวเป็นตัวกับพี่นี่ดิอ้าวคริสเนี่ยคงสิ สมมุติอะไรไม่ไหวว่าจะทำอะไรยังไงดีสุดอะคุณเลยจะเล่าจีจะได้สนใจสุดหรอ
တရားငယ်တငယ်တည်းကိုစိတ်မချလို့ဗျာလိုက်လာလားမသိဘူးဒီမညခေါ်စင်ကထိုင်းဝိုင်းကြီးကမွေးလာတာလည်းမဟုတ်ပါဘူးပြောနိုင်ငံချားပြန်တရားကိုမဟုတ်ဘူးဒါပေမဲ့အစ်စ်တန်းတော့မနေဘူးရှော့တော့မတွက်နဲ့ထိုင်ထိုင်လည်းလုပ်ဆရာမလိုပါဘူးသူ့ဘဝနဲ့သူ့ကိုယ်ဘဝနဲ့ကိုယ်ဒါပေမဲ့လူဆိုတာကိုပြောပြီးတဲ့စကားတစ်ခုကိုတောင်းယူနိုင်ရမယ်ခုနစကားကိုဘာအဓိပ္ပာယ်ပြောလိုက်ဟုတ်ကဲ့လာခွင့်နဲ့ဟုတ်မဟုတ်လေဟာ तू ကငယ်မှာဒင်းငါးနှစ်လောက်ကိုပညာတင်လာအကြောင်းနေလာဆိုတော့သူစကားအပြောဆိုအထာမကြနေနေတော့နားလည်ပေးလိုက်ပေါ့နော်ဒီခက်နဲ့နားလည်ဆိုတာအတိုင်းတာရှိတယ်နော်ရှင်ကြားတရားနောက်ကိုနားရောက်ခံလိုက်ရလားငါကစိတ်အလားမပေါ်ဘူးဟုတ်ပါရဲ့မမရဲ့အခုကလေဟိုအခက်မသိလို့စကားသုံးလုံးမှားသွားတာလားအကိုငါမလေးအပေါ်မှာတော့တယ်။အော်ရေ။မင်္ဂလာ။စိတ်နာရှာဖြစ်တော့လို့တည်။အဲ့စကားကကျွန်တော်ပြောရမှာပါ။တောက်မှာ Oh, how that? Oh, the way I two and I don't egg hammer. A piano, Piola, Ramo, Lenny. Hey, stay well. Nilena, so told over in there. Queen saying, hey, Queen saying, and I'm a sheep. Oh, you're ready. In Wimpy's yam, eh? I know, but in it.ကလေးတို့လေးပြတော့တူပါလားတူပါလားအော်ကျွန်တော်ပလင်းပေါက်တာလေအော်ကျွန်တော်မတော့ပါဘူးနဲ့တူတူတင်ပါလေမေးကိုလည်းဂရိပေးတာလို့ဟာဟာတကယ်သားလိုက်ပါလေးပဲရှားပါပစ္စည်းနော်ရေလိုက်ပါဦး Grace ကင်နပ်ဖို့လို့ဟမ်ကင်နေဆိုလို့မကြောက်ပါနဲ့ဟိုကင်နေဆိုလားလေဟိုအထာလေးအထာလေးတွေကဟိုကြီးချိန်ဖို့အတွက်ပြောနေတာကိုနေလက်ထဒီညာထိရောက်လာပြီမှာတော့ဒီညာလောက်တော့လောက်လာဟုတ်ကျွန်တော်လေးဟိုဘရစ်ကိုအားနာပြီးလိုက်လာတာကျွန်တော်မတော့ပြဘူးနော်ဟာအဲ့ဆိုဘလို့လို့ကဲမှလဲဘရစ်ဆိုကဲကြလေကျွန်တော်ထိုင်နေလို့ရပါတယ်အဲနေလွတ်ထားလိုက်ပါခဏလွတ်ထားလိုက်ပါပြီးတော့ဒါစီစဉ်မှမယ်အားလုံးโอเคသွားလိုက်ပြီအဲဟဲ့နေရာနောက်ကြရင်မှရောက်လာတော့ငါတို့မပြီးအောင်လိုက်ရအောင်ဟဲ့လေလောက်လိုက်အဆုံငါစီစဉ်လိုက်ဘယ်နေနေနေမှရအော်ဆရာမလေးကျွန်တော်မောင်းမိလိုက်ဖို့ပြီပါတယ်ကျွန်တော်မူးနေတာဟုတ်ဟာမောင်းလေကျွန်တော်ဒါကားမောင်းတော့ပြောတာမဟုတ်လေရာဟိုဒီမှာဒက်ဆိုအာရအဲတူလို့ရတာနာရီနာအောင်ကြမယ်နော်ဒီဝင်လေးစောစင်းကခံလေပါလားရှုပ်ဟင်မနက်ကလားရှုပ်တာမဟုတ်ဘူ
Siapa ni yang tak sah kau simbol? Kena melu pergi lagi. Li Li tu, hmm? Kau nak? Kau dah li? Eh? Oh, ni yang apa yang dia? Dia apa? Saya nak malah cek tuan lah. Bukan. Oh, ah, ni malah lu tiba ni. Lu lu, ni show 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 malu ni no? Ni ngan apa kudung lu dah lah. Ha, kau ini, kini yang sama dia ni no? Kau ini mana lah cek tuan pasal tu? Eh, kau ini show show. Tiada pai le. Oh, ngah belu di mana? Pun di mana bo? Kepi. Ia makan, ia makan, ia makan. Hmm. Apa le? Coklat ni ni siapa le? Ngadi deh, tak bahadik beli. Bahadik beli, siro. Cici ni tinggi tak boleh. Kalau dah dia selama berani, berbuat. Grace lah, mama ni. Kamu apa mama dia macam? Oh, ni tu orang nyawa, tuas tuas. Tuas ni ke tuas lor, ni ni tuas lor. Tuas lah, ke tuas ni tuas. Amir lepas ni. Thank you.
ไม่รู้เหมือนกันเลยดีอาม่าไม่อยากใส่มาอากูยที่เคยเก็บยาดีอาลองมาเลยตีกูไม่รู้เขาจะเปลี่ยนอะไรกรีซในกิจสาวอากูยตีจ้าซึ่งสาวบอกดูบินเอา กูยังเป็นว่าตัดต่อหน้าสาวด้วยซึ่งดูการช่างตัวใดเนี่ยเนาะเฮ้ยอากงเลยบอกเชื่อช่วยนี่เลยอ่ะงาพาวงมาเส้นหน้าจิ๋มฮะน่าสนอากูยปูมาต้องมาบอกอากูเกย์สาวกรีสกับสันนี่จะจัดเลือดเจ็บมาม่าไม่อยากชิมอากูยี่หรอมาม่าไม่เอากรีสกับโชว์ละเกย์โชว์ละไปพี่เพ่ละไปพี่อะไรงาเกย์สาวเกย์เดี๋ยวมึงมาเบี้ยวได้มาเนี่ยอ่ะนี่ตัวจะมา มาเป็นหนูอย่างเดียววะคนนี้เล่นเถอะแต่เล่นมาเก้ามาละพาพี่นี่รู้เลยที่รู้ว่าแบบนี้กูยังกูรักกิซาร์กูจะมาโอ้มาเป็นหนูเอาพาพี่ใส่มาชีรู้เลยเป็นหนูเลยลีกูยังกูรักกิซาร์จะใส่เต็มมือจะนี่รู้อาจจะมึงรู้แต่คู่คู่สูรุ่งเช่คนนี้เล่นเถอะสิแบบฟงนี่สั่นนี่ไม่เอาบ่ เป็นรุ่นเดียวกันเลยเพียบเช่นตุ้งเลี้ยสุเวเม่เชื่อเจ้าสิ่งที่เขาชอบเนี่ยมีรับผิดชอบเนาะอะไรรู้ไหมมาเลยฉันเนี่ยไม่ตัวเองเชื่อมาแล้วที่เราที่สิ่งที่เขาชอบเนี่ยไม่สูรุ่งเช่แต่แกรู้ไหมเลยกูรู้เชื่อมีมากูนี่เล่นเถอะฉันเนี่ยตัวเองไม่สูรุ่งเช่ คนนี้เล่นเท่าสิแค่สามวันไม่รู้มิวสิ่งไหนมันเดินว่าแค่ไหนอ่ะจะนึกว่ากูไปส่งเพื่อจะดูไปส่งคุยมาชีเดียร์ดูเดียวป่ะไม่เอะเสียงมาแต่ไม่ช่วยเนี่ยอะไรกูจะสาบานเลยแต่นู่นอะไรไม่คลีสุร ตอนนี้นี่จะเชื่อใจมาด้วยหลานไหนเนี่ยเชื่อด้วยซึ่งสาธารณ์ลิชี่ตีละไอ้เกี่ยวสาวลีคนนี้นี่เธอเนี่ยอันนี้ฉันพันเลยรู้จักไหมฉันสุราลีอันนี้มาถ่ายลีกันเผาไม่ขัดใจใช่ไหมตัวตัวลีแข็งยากขัดเด้อเนาะทำไมแม่เล่ ฉันคงต้องเจอซีเจนในทั้งปีใหม่ไหมสูรุ่งเช่นที่นี้เนี่ยฉันจะคู่รอช้าหน่อยไหมมาล่ะโอ้มาปนุยอ่ะสอรี่เบียจะรู้สึกเดี๋ยวยังมองเจนอีกลูกจะรู้หน้าเจนเลยโอ้สอรี่เนาะกูนี่เล่นเถอะอาสุเป็นหนุ่มฟงชาเลยโดนไหมเนาะ ที่แล้วเราเจอพี่สาวพี่บอยเดี๋ยวเราจะไปเจอพี่เจมส์ที่บ้านเต็มเวียเลยตั้งยันนั่งตอนนั่งลงมาละเอ๊ะอาเรื่องอะไรเนาะอาเรื่องอะไรที่ยันนั่งตอนนั่งลงมาละลูกเลยไปที่บ้านเลยเอ้าน้าลูกไปเลยตามเลยนี่อ่ะเฮ้ยยังไม่ที่โอ้ทำไมกูพี่เนาะมีเงาเรามาพี่เนี่ยเอ๊ะจะบ้านแล้วจะเลิกกูพี่เราเลิกสักใช่ไหมที่บ้านเลยที่นี่ คริสตูบาล่ะเขาหน้าชัวร์ล่ะเขาจะรีบที่มาทำอะไรมาล่ะไม่มาแล้ว
妈妈，你在买什么呀？好的。妈妈买干什么？哦，上午来的。妈妈买干什么啊？明天出来吃饭呢。哦，你那个里面没打水，就去你家里去吃。他那买干什么？奶奶他们都别得了。我们要手机耶，你那个要接的说，很不需要哦，好啦。小妹，你要关心八嘎哦，你能照顾吗？听我带有神经方面呢。你爱弄你啊 ，PK 下来带有神速咯。拄着个，你能听得吧 ？PK 看得哩。哦，小妹，拄那你能听过？哎呀，谁是那个啥哦？对不啦？哦，对呀不，那一点都骗你呀哩。你那条狗好硬的了呀，都没谁牵那不到的，是哪个呀？都是阿端的哩。好，他啦，你要看是奶奶，你那条狗，你让我带养谁哦？但没他来买了，就今年吧。就是那一群马匹开带养谁是吧？但没片路没下吧？上去吧。没路吧？得查比达吧。这马路啊，是刚那方最没样的了吧？哦，你要表演高么？成了得啦！哎，你这个立体的。嘿，阿什么？阿小苏嘛？这马立马跳舞，先拿胖子练出来哦。哼，我把咱那裤毛的西裤毛的顶的裤眼来呢。我们本来就是嘛。妈妈耶，都爱开路打米浆哩，妈妈就嘞，都阿对他比他，都那米苗开啊，啥啥龙眼布哩，哦，哎，路路苗啊，毛电山路路苗哩，咪嘞，过来多啦，苗开干搞哪不？毛电山哩，人家包哩啦是吧？生意啊，因为人家搞哪，比如苗开个也太好了，所以毛电山路路苗嘞，嘛芝麻油牛肝，伊侬叫啥味是咯？多伊肝就多，食伊多啊啦。好的，他们买嘞货，你买嘞？伊滴啦，伊滴啦，真滴嘞。哎，滴嘞，滴嘞，哎，你妈不输啦，你要过单来几多咯？哎，多啊嘞，我办哈，忙大伊是啦，哎，你讲嘞，肯定应该多嘞喏，我等你家里啊嘞。好嘛，你讲嘞，都得在几户伢喏。好棒啊嘿！哦，我那那视频里面不是也听来嘛嘞？哦，什么？啊，记得，把路去嘞，记记，俺们嘞。俺这呀，你好些也有啦。好吧，那乖。什么呀？俺这边在干净啦。好吧，你那边可以是吧？哦，俺这个北城啊，和王爷打的，你不认识他多差嘞？啊，哦，那你别来加他吧嘞。哎呀，我打来的。哦，哎，你啥人家姓梁？哦，是的是。你啥啊？俺这怎么人家公司那不打的？俺这有对比着。嗯。好，你凌晨那面公司的呀？你等眼睛里松。哼哼，面公司有几啊？你能吃饱吗？明天太阳晒几个宝贝？不过嘞 ，Chris 那你能吃个啥好滴啊？都把他烧着不灭了。哼 ，Chris 多嘞，没吃个嘛，那吃着嘛的。啊咯，俺弟奶奶，俺弟都没有，太谁去嘛？不过这嘛，面孔生白个。你连他个十倍秒的你都没算嘞，都做，昨天你也拍到嘛收入吧？快别忘。哎，你叫到哈嘞？俺都没有，俺都叫到了，叫人来着，叫人来着，哪有把牛肉没吃过？
alam nak buat macam macam ni babi. Jauh dia so, selalu saya biro, saya ada lah bah. Nampi, anda mana lalu apa percik ni, lak naik tu ni ada. Eh lo, luat Amerika cakap ni lupa luat ada no? Oh, okay bah, tahu dah. Luat ada ni, tahu dah ni macam apa bah? Yang lain lupa me. Tapi, ni mian ni, wuih dah nak macam apa? Lu surat tim yang wuih be, dah me. Tapi jauh memi itu kuku piara esobi, ngat milih orang ye me aja je na. Okay bang me, tapi na le bang, tapi jauh memi bapa tapi me piara siapa bau. Tapi seni mana me, tapi udah me keripik bang me. Andi ichen ni pelu le. Lo saya apa pelu siapa mana? Siapa lo? Mimi mana lo yang kapit ichen ni lekan ayat tu ini aye. Si tiga itu lo show ya tuan le. Ni malah dia pelu ngah TV babi ha. Andi dua le ngah kesi mukang mau. Ayat lo pelu pelu Jesus babi ha. Ni ni tak. Ni ni tuan Amerika yang Jesus lo. Ngah tu leh ngah mia, siapa jisau me? Oh barai ha, ngah ruah mida zulu ni lagai jalan we, ngah kujin sahaja barai ha. Ini, Grace dia lawyer itu leh ngah tau mana no? Ni tau mana nak jalan ni? Macam si kene ya, ni tau naya ma? Hulah ha, tau mana saya ni ngah ya mew ba, labi tiga ni ya bi. Piala mesuai ha, ngah bi dilih bawa le. Kuci ma, ngah mina bawa ma melayu naiu. Eh cak, ni ngah orang si gebu ya tayo seniu. Ngah jual sapi mepet me. Yo. Ani utama saja tu khusi ye. Ngah, ni ne pada bi setor bau tu kopi. Penuh yang sura ne mau le. Ngah peni ke mi ye? Ha? Penuh yang sura ni hala? Ni bapir alu lewa le ha? Ni ne pada bi. Jadi yang cini u, apa yang bih lucu ke lu boh ha? Yo, ni lihat sura lucu ha? Ngah apa wara ma? Biar awak mami sih ke buat lu yo? Ngah ni bila me ha? Ku, ni ne ngah ne, ni ne sih sami sekap yo? Kan asal ma le? Nya, ni bayu biayi perlu resum biar lagi dah ya. Aku biayi alamah, ni ni asal naik ni. Ngaji ni asal naik le, ngah biayi kui si apa? Ngaji ni asal naik, ni nak tunggu bawa mah. Saya kerja tanya si ni, beti jangan sah ni ke ara. Kasi ni mah pelau ti naji ke ara esok. Ni beti bau. Aku ni yang aku tanya si ni macam ni. Hala. Ya eh. Ni orang macam pobi mana naji si je mau ha. Biro tengah zin sura, cepi ame jam yang mana hoda. Ni ini mayo, ni ini mawa. Api kencing ini tengah zin ni,
Tuh roh ini asyik dah lau sinang kuin pilih lai bahawa. Wah, wah. Ni siya aduh sekam yuri. Tapi macam apa sih ni roh? Yo. Ni siya bapa ni macam yang lezat roh bahawa. Sorry, Baha. Yeah. You have to ask how to come to you, Baha. You have to do all my things to be my hope. ไม่จำยาคงเส้นไม่ชอบอะไรตัวนี้ฮัลโหลคริสตุสยาเปล่าไม่น่าไปพิจารณาอยู่หรอพิมพ์ติมาเลยยาคงเส้นไม่บรรลุตัวตุยอะไรวะตุยเต้นในเชิงบอกถ้าไม่ตุยเต้นมาอุปสรรคเราตุยอะไรอ๋อตุยเต้นมียาคริสตุสยาจะมาเหมือนเช่าเนี่ยเลยอ๋อตุยเต้นมียาคริสตุสยาจะมาเหมือนเช่าเนี่ยเลยกูเนี่ยเปล่าใหญ่เลยกว่ากูว่ามีตาสิลุนี่ล่ะกูทิ้งไปลุยใหญ่ที่มายาคงเส้นไปกันเน่าเสียเด็ดไปเท่ากูรู้แต่พามาพิมพ์ตัวกูกูเรียกจอมยาคงเส้นไปจะคงพิมพ์ตัวไปดูลุ่มไปฮะยูอาดูบลายล่ะก้อนเนี่ยล่ะลุ่มเรื่องเขาบ้างกูอยากคุยกูได้จังถึงกูมั่งที่จะดูไอ้รอคริสกับบาลูบี้ยังมาเลยยูจะอยู่อีหล่ะยาคงเส้นจะตามมีกูได้ใครเนี่ยจะดู กูต้องไหมมาอ๋อเหรอโอเคเลยเชื่อสุรเลยเชื่อไปยามาบ่ชูเมียนอะไรอย่างเนาะแต่แม่ชูเมียนมีความเสี่ยงเปล่าท่าไรอ่ะคริสเนี่ยด้วยเปล่าสูงเส้นจริงหรอ ทำไมเนาะฮะมาเนี่ยอันเดียวพอได้ก็ไอ้คนนี้มาบอกมาลงหนูละกูอยากรีบมีมีเดียอันนี้แต่ไม่ใครเลยอ่าเข้าหนูละนี่ใช่ยังไงก็รอกันเลยลงเนี่ยหรือเปล่าอ่าไอ้หลุมเลยอะบ่าวกูอยากจะแกแต่ไม่ใครเลยละไม่ยอมสู้กูสิฟงซาลันนี่อ่ามาสบาย โอ้ตู้แต่แกไม่ใครเลยแต่สุดเลยเนาะมีแต่ตาตัวบ้าอีหลุบเยอะเลยอันนี้แต่แกต้องตัดอะไรมาเนี่ยอืมตัดนี่บ้างอาสุนก็ยืนนั่นมาบ้างกูอยากเลยมามีอะไรบอกมาแต่ยังไม่ได้สิ่งนี้เลยอ่ะไปชาบ้าดีละเพื่อนเสียหัวไหลเลยเนาะเสียไม่เต็มหลุบเยอะละอ๋อเพื่อนเสียมลูกกูอยู่จีไรด้านนี้ติดกูอยากอันนี้ตัวสุดนี้สิ่งเดียวอีหรอ เกรซจ้ะมาม่าเนี่ยมาที่ใกล้สิจีเนี่ยสิเดียวแล้วเราเลือกพะเลยใหญ่ตู้กูว่าการเชื่อในไลน์มีอะไรค่ะอ๋อเชื่อในไลน์ดาวมาหอบผู้เนาะกูอินเนี่ยมาม่าเนี่ยเนี่ยสโลแล้วเราเลือกพะไหนเนี่ยในยาวเทตุสกัดเจ้าจานี่ไปกูสาวอาเจี๊ยบเจ้าลูกไม่ใช่หรอใช่เนาะมีทางว่าอันนี้ชื่อเหอะอาสุบ้ามาพิเคโบ้อาพี่ยามาเลยแค่มาตุยอ่ะอืม อาพี่เลยไปยาเวลีกลายกันชิ้นนี้ติดตรงนี้มาบ้างเห็นลุงนัวเนาะในเอ็งเองเปลี่ยนเพศตัวเนาะวันตามาบอกมันมีอะไรบ้างลุงเอง
ခုချိန်မှလေအမေစိတ်ချမ်းသာဖို့အတွက်ပဲစဉ်းစားထားတယ်။အားလည်းကောင်းတာပေါ့။မိဘကိုစိတ်ချမ်းသာအောင်ထားရတာတည်းများဘယ်တော့မှစိတ်မဆင်းရဲဘူးလေ။ကိုချစ်တဲ့သူနဲ့အတူတူနေခွင့်ရမယ်ဆိုရင်တော်တော်စိတ်ချမ်းသာမှာပေါ့နော်။နော်နော်နဲ့ကဲသွားလိုက်တော့သွားလိုက်တော့သွားသွားပါဆို။ကဲတူတန်းလိုက်ကျမတို့မိသားစုတို့ကတော့လေဒီနေ့ကထီပေါက်တာတွေကပုံပြီးပျော့စရာကောင်းသေးတယ်ရှင်။ဟုတ်တယ်။ငါကုံမင်းပဲစုကြီးပေါက်လာပြန်ပြီ။အော်စုကြီးလောက်ကိုထည့်ပြောမလား။ကျမသားလေးအတွက်ထိတ်ဆုံးရောင်းမင်းနေကိုရောက်လာပြီ။ဟုတ်ပြီ။ဟိုဂရိတ်မြညာပတ်ကနေလောက်လာ။တေချာတော့ဗောသားရေ။မမတင်ငင်ရလေ။သူ့တမီးလေးနဲ့သားနဲ့ဆက်ဆက်ကြောင်းလန်းထားဖို့ကိစ္စကိုမင်းကိုပြောလိုက်တယ်။ဟုတ်အဲ့ကိစ္စဆိုရင်တော့ဟိုခဏနေပါဦးမေ။ကိုတိတ်လည်းမလောပါနဲ့ကျွန်တော်သူ့ကိုထပ်ပြီးလေ့လာပြရစီဦးနော်တားရဲ့တမီးလို့လေ့လာနာဘယ်လောက်ကြာပြီလဲဘယ်လောက်ကြီးအချိန်မစွဲသင့်ဘူးလေပြီးတော့တစ်ဖက်ကမင်းကလေးကိုလည်းနေရအောင်မေမမေရဲ့ဖြစ်ချင်တဲ့စိတ်တို့လည်းရိုက်မချိုးပြစ်ပါနဲ့တားရဲ့မလောတင်တဲ့ကိစ္စကိုတော့မလို့ကိုတားသမီးရဲ့တဘွားလုံးကိုလည်းရိုက်ချိုးလိုက်တော့ဖြစ်သွားအောင်ပေါ့ခင်ဗျပြောရမှန်ပါရဲ့မမေအခုကိစ္စကိုကြီးရဲ့အလုပ်ကိစ္စမဟုတ်ပါဘူး။တဘွားလုံးနဲ့ဆိုင်တဲ့ကိစ္စပါ။အခုဒီဘက်ကအချိန်ကြာမမှားပါဘူး။ဟေးဟုတ်ကဲ့။အချိန်ကြီးကြီးပြင်ဆင်နိုင်ပြီကောင်းပြီပဲ။ရှင်တော်တော့ကလေးနှစ်ယောက်စလုံးရဲ့နောင်ရေးအတွက်ကျမပဲစီစဉ်ပါပါ။ရှင်အตาလေးထိုင်ကြည့်နေရုံလေးပဲ။ကလေးကိုနားလျှော့မလုပ်ပါနဲ့။သား။သားပေါ်မှာမင်းဘလို့မြှုပ်လင်းချက်ထားရဲဆိုတာဒါတိတယ်နော်။ဟုတ်ကဲ့။အေးအဲ့ဒီတော့မင်းပြန်မမတင်ကြီးတို့ရင်သွားပြီးစကားတော့ပြောမယ်။မင်းတခါလေးစစ်ဆက်တော့မလာရင်အကိစ္စအတွက်ညှိနှိုင်းမှာပါ။ဒါတားလိုက်ခဲ့ရမယ်နော်။ဟုတ်မိမေတဘောပါမယ ดาลิตะเมียโกไรหลุดนี่ล่ะเอาล่ะมามีตะเมียไปได้มั้ยคุณคุณจะต้องสั่งมาสั่งเลยครับต้องสั่งมาให้เสร็จนะครับเอาจ้ะเนาะแกไอ้นี่တော့โหมัมมี่รู้สีมันท้าได้ซีซั่นโหตะมี่รู้ตาเราอ่ะละขันจาไปဟာမမကြီးလည်းအဲ့လိုမျိုးမျက်နှာချင်းလိုက်မေးနေရတာလို့အိမ်မောင်တက်ပြေးလိုက်ပါလားမမကြီးလည်းဟိုသားသဘောအသိချင်လို့ပါမမတင်ရဲ့သားရဲ့ဆန္ဒဝါရဲ့ဆန္ဒအတိုင်းပဲပေါ့အခုလည်းဆက်ဆက်ကြောင်းလာတဲ့ကိစ္စကိုညှိနှိုင်းကြဖို့အတွက်သားကတိုက်လာခဲ့တာလေဟုတ်ခုနကတည်းကတောက်လေဘာဖြစ်လို့လဲအဲ့ရောင်မကောင်းလို့လားဟိုအဲ့လိုလည်းမဟုတ်ပါဗျာအော်ရှားသေးဦးတော့အရန်ပြင်းတယ်လေအဲ့ဒါကြောင့်အချွေအေးလေးကိုတမင်ဖြောင်းပေးထားကောင်းတော့မှာနော်ဟုတ်တယ်တားဟုတ်တယ်မလဲတမီးကလေသူတကူးကလုတ်ပေးထားတာဆိုလို့ရှင်စားမှတောက်မှတိုက်တာအန်ဒီဆိုလဲလေဟိုသူတို့ပေးတာဆိုလေတိုက်တိုက်မတိုက်တိုက်စားနေရတာဟာမမင်းတော့တိုက်တော့လိုက်ပါအကောက်လာနေကြီးကဲဝိုင်းဟိုနေကောင်းရတာလေးယူလိုက်ကြအောင်နော်ဟုတ်ကဲ့မThank you.
都放飞下来。嗯，啊，去了。刚刚对没进去，还没到。哦，我这是路上走路的，看到没？哦，我下来嘛，下来。大爷，这菜肉明天身上的，公鸡上去买去，你说，你家看到俺都吃得的。我肉空气不好。我等你，我刚来的嘛，回来吧。我下来的，我回来送过来。哦，下来的没下来，刚跑下来的，空气不好呢嘛。哦，哎哎，来干啥？Grace， 快来啦！嗯，放完的车子上来个嘞，车子又叫来了。啊，你阿奶阿，阿拉妈妈开路线，妈咪是谁？阿不罗来开路呀？没嘞，好的呢。哦 ，Grace， 那个风扇过来，别多些事。啊，多些你阿呀，看到你妈别别没，阿姑奶奶在毛边抽一滴到来。哈哈，你好，你好，你好，你来我到哪里？吃阿哩，坐阿哩，弄阿哩，嘿嘿，你抽一呀，大碗抽一壶。就是我这个人的第一单抽他，是不是？哎，等我呀，你们闹哪里呀？我们到也没得聊嘛。就一个道理呀，我爷。一点地方哟，有没他忙吗？啊，那那那，那，alcohol 给没得抽的，谁看得看得到？来来，切上。切。罗元庆来干嘛呢？走路啊，走路的年龄呢，要来路都要干。走呢，几个娃娃属于谁不的呀？哈哈，可能谁不的呀？他爸的皮带，只能让一岁几的。可能有点买表呀 ，Thank you。啊，刚才那台，今天 Grace 打风扇被困在那头了，哎呀，这个我们好办哦。Grace US 嘛，将在等下走路先呢。嗯，将来也得收银，这老阿奶从那靠了，可啥会买个药片的？他们六边药片啊，爱比这面价呗。阿江，今天可啥会来过呗？爹啊，可啥会来说？不理你讲了。哦，他妈是你，成了是阿奶那边大洋你阿妈婆，怕嘞，还不比奶奶？哦，阿龙好吧，哦，可以说出来呀，没地方困难的。姑娘，你那个没有得到乌纱被了？好点的啊，这农民的呀，你没管住乌纱，搞好嘛没得。大嘞嘛嘞，是吧？他不要顶嘛皮白，心里吧？嘿嘿，你这老人家多洋气呢。亚伟，亚伟，亚伟，俺老顶嘛皮白，亚伟，这老嘛的浪，说人家是你嘞。哈哈哈！这老人家平时干嘞，姑娘，你那个得到乌纱被了？都还东北多着的，比着如今呢，我来东北下乡，我是不着的呀。哎，也不也不也不等我，你那三行道岗的小表妹嘞，三年没拿嘛，铺里来吃老婆呢。哎，好呗好呗，阿水今天在西城上班，伢那边咱们工人到家没？阿妈请票没？比伢那家老新，那工人爱跟他讲讲的，最近请米伢的，来十多。哈，阿姨那边嘛喏。哈哈 ，OK， 高你，俺那说了是，俺那一家太平部队请假的，跟那个，俺开那家，俺高的伟大黑妹们捧死比我这边 result 都差来了 ，OK。OK。啦啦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 ！哈哈哈哈哈哈！Please， 那车上炸了喏。我来接手机了。说话好得位好呀。哈哈，他说你去阿来家啊。哎，阿宇，阿乐来了。啊啊！找
ตาเอ๊ะไอ้หล่าอีหล่าฮะบาผิดโหลเลยนี่ไม่ก้าวล่ะอ๋อเออก้าวมาเลยสุเลยตาเอ๊ะดีอ่ะบ้านด้วยอ่ะไอ้อ่ะทานลงจ่าเลยตลอดเมียนี่พี่เนาะบาผิดโหลเลยบาผิดอ่ะมาแล้วมีมีอ่ะชวนมาล่ะอัตตกันเป็นไปเนี่ยดิเฮ้ไปหล่าเปล่านะอ๋อ กูอยากยืนลงมาหกดอกอ่ะกูยืนแต่ไม่มีตั้งแต่ฐานสิแกนี่ชีเลยเจ้าที่แกนี่ชีไปเนี่ยไอเนี้ยเองเป็นเพื่อนเราเด็กพ่อฉันได้เส้นเมสุรามามิเสียป้าไม่ยอมพี่เนี่ยมาละเฮ้ยนี่ง่ามาอยู่เนี่ยเนาะอยู่แบบนี้ต้องมีอะไรที่มาบอกกูอยู่ไม่มีตัวที่ทารุยามพี่เนี่ยคู่สวยเลยกูอยากโมลิมาเปลี่ยนลายนี่ยังชีลาอ่ะกรีซจ่าไม่ดี มีมีก็ต้องเลี้ยงยามนี้กันนะมาละไอ้เราตุยกาลายกูมาบอกแกตัวเนี่ยทั่วตัวอะไรจ้ะงาท่ายายมีเลยไหมเนาะตาโอ้กรีซเนี่ยยินดีอย่างนี้ใครน่ารักนั่นมาเลยไอ้เราตาเราตัวเป็นนี่ทำไมตาไปกาลายกรีซกูนายยังเท่งเจ้าไหนยังมาบอกมีเพื่อจ้าเฮ้ยตา ไม่เบี้ยวจ้าล่ะลูกนานตาล่ะใช่ตาตาแต่มีอะไรจริงนะลูกล่ะโอ้ เจ้าหน้าที่รู้หรอมั่วกว่าวันนี้โอ้กรีซก็เป็นเมียตัวเสียแล้วเสียชีวิตเลยหรืออ่ะไม่มีอะไรเลือดไหลดันเลยยาวเลยอ๋อเอออันที่เมียตาด้วยโอ้รูปผมเมียพี่นี่มันติงเนาะอ๋อเออเรื่องมั่วกว่าฮะก็นั่นแหละเช้าลาเมลูร่ามาเช้าที่รู้ว่าเอ้กรีซพี่นี่ว่าตัวเสียแล้วเสียชีวิตไปบ้านเลยวะอ๋อถ้ากูรู้ก็หลายลาเกียบอ๋อถ้ากูรู้ก็หลายรู้มั่วกว่าวิ่ง พี่น้อยนี่เดี๋ยวได้พี่นี่มาสิลูกอ่ะมีอะไรเล่าเลยชาติกูรับพี่น้อฮิตันเดบินาดูเร่ช่วยพี่ไว้ไหมลิอ๋อจริงเหรอสาตมีช่วยดาวุลเลยไหมเนาะเอซีสกับพี่จะเอาบ่ ช่วยอ่ะแกว่าหมอบีบีดูแลว่าอะไรแบบเนี้ยน้ำไม่พอเลยอ๋อน้ำไม่ละน้ำไม่เอาคริสเลยมาพัดดับฟุสตัวอังกฤษเราเยี่ยมมาหาบุลีพี่เป็นอะไรอ๋อโอ้พี่ช่วยอะไรโอ้จะโน้ตด้วยยังทูเซนดีแค่แบบพี่ดีอะไรก็ใจรู้ปะอ๋อเหรอคริสเลยยังใจดีละอาจารย์เอาเปียมาตัวเอาลูกเอ็มมาเมียยิ่งขับพี่ได้ อ๋อก็ในเล่นเธอใจแต่ส่วนเองอายุ80ปีเลยไหมลิอ๋อใช่หรือเปล่าอ่านอะไรอ่ะอ๋อชุ่มตัวบ่โอ้วันนี้เบสไซมาเวลุยอะไรสวัสดีจันทร์หกเบี้ยวจันทร์หกเท่าไรบ้างจะกูรู้ก็อยู่ไล่ชาบิเวมันนี่วันนี้เช่นคริสกับเบสไล่ตัดตีเนี่ย80ปีเลยไหมลิ Yeah, cool.
亲戚，叫你不嘛不留神啊？拿来比他，拿来比他，哈！哎，我妈嘞，男的妈来了，哎，高米高米，电话要你封神哦。哦，比对账呗，对账呗，咋办呢？咋？米，男的呀，昨天咱封神的。哦，好个。阿姨叫来听的米。มีเรื่องเช่นเดียวกันตั้งยังเลิกกินข้าวเลยอายตั้งมีกี่สาบีว่าตั้งมีตุ๊ดตาเอาไม่ไหนเนี่ยตั้งมีอยู่แก่แล้วนี่ด่ามีเอ้ตั้งมีจังเลยตั้งมีไม่ที่กายอ่ะใส่เท่าไหร่อ่ะตั้งมีจูซาบินดีบาร์เลยไม่ใช่ชาวเลยกูรู้มีไว้เพื่อสิบินดีตัวมาละทำไมตั้งมีเนี่ยใส่เนี่ยเป็นอะไรเนาะเฮ้ยตีจีเดียดีป่วยจีเนี่ยป่วยสุดสกัดสิเลยล่าสุดอเมียตั้งมีกี่สาบีรอดสิบีอ่ะมาเบียดมา哦，地里啊哩，你妈里啊没有见得有水了嘛？谁见得地？有见得有，谁见得未来搞？对嘞，这么有没哩？阿弟们这里头，阿妹奶奶这么有没？不，你哪会照顾不到的？不，这边的话有没得到？等等等，地里啊哩，阿妈地里没吃完呢，这么话阿老地里没恁家的吧？哎呀，少年，你妈啥的，你不是那个白地沙了？哈，哎，哦耶，哎，要家境呀，有钱呀，哎，妈，妈嘞，哦，这么有不敢管你嘞，你等于搞没了。 哎，哪片？我哪里了嘞？俺哪都弄不清了。后面来。嘿，注意点，哪里了？狗有几啊？宝马跑空了。好。宝马没我，有你了了。你那有你了？给多少？哎，老爷，等不得嘛，一天到你妈来面部了。给多少了嘛？表你多少？俺看那个昆明表妹，你问问哪来了？给多少？ 嘿，你个是苦到你啊好些啦！以前那时差不咪啊米呢，时差不咪啊，过去嘛时差嘛咪是哈。嗯，但是 Grace 搞，咋嘞？Grace 那个是蛮伢的爹啊，冇忘了咯。苦啊，过去啊哩，怕别人没掉，看你嘛也苦到咪啊！哎，现在不哩，你嘛是的，是的，我要你。我现在不哩太到这身体吧骗你啦。好的。 哎呀，这阿哥一只死呀，一只死，咱们撇开，妈妈也太麻烦了嘛。嘿，不嘛，陪我没有事呢，俺不如问他呀，妈嘞。妈妈也不个，阿哥也不嘛，他也担心呢，太忙。嘿，没去哩，这样子呢，啥人来会杀路呀，妈不？怕嘞，俺都苦逼呀嘛。啊，苦逼不，身体又没落地吧？哦，阿哥是风湿病哩，得点别药，干点药，俺那面都别药，拉票啦。对吧？嗯啊。 啥鸡巴的？娘，啊！<音><音><音>
Hello. Hey, ni leh tak? Ngapa? Tiada ni jauh lupa. Hey, ngam ya kau sen? Ni dah lihat, curai lah ha. Ni leh tak? Ni pakai pion ni ale. Ngap pion ni jadi nak main pion apa? Hey. Ni pakai lop thale, pakai pion ni ale. Ni muk ni ana. Ngap pakai muk ale. Ngap ni udah. Ni leh tak? Ni mahu tau no? Aku sih yang ane udah je ni ha. Kuda lawa ane nang ane sekarang biar ni ane aku sih ni terlalu ke. Ane itu tuh hari sah ni me. Ngah lalu miau ahari. Ini mah dia udah pemi ni ya. Ya aku sih. Ini ya ni ya liu li. Ngah sih dia lah weh ha. Ini hari, di ngasih gue ni deh ma. Kenal gue ni ke no? Ni aku tanya ni deh u. Ngaku cinti melayan ni dong ma weh ha. Ni uli, ngasih cedah we. Ya pun sih. Aniu mengira cikai apa? Memang ngau setiap bukio ime. Aniu semacam ni gaya wau. Aku sih, ni ngaji mengira mau tetap lu ni bawa, no? Halo. Halo. Dia beli hutan eh. Dia dia, hu, wih, beli hutan lah. Tanya mak, lu pinar. Oh, sorry ni alu aje. Oh, di sana siapa? Cepat, Grace ni tu je nampak ni. Tapi masih uli. Eh, berdoa lagi ni. Oh, tetapi ni je, jadi lu mula dia tu pun doa lah, tak eh. Oh, tengah jawa, tahu pion doa lah. Cepat pion doa lagi ni. Oh, oh, anda ni ni, tapi ni fungsi tu ni ada, tak eh. Tengah lu, tapi ni fungsi lu sendiri. Oh, tahu fungsi baru pion lagi, no? Oh, okay, lagi ni. 爸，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 
ไอ้ลุงน้องถ้าเนี่ยกูอาจารย์สวยเนี่ยปงสันยุ่งมากเท่าด่าฮะมามาเลยกูอยากยืดแต่บุญเนี่ยช่วยปงสันยุ่งต่อมาเลยอาจารย์เนี่ยยอมไปตัดต่อผมละดีแค่ที่มันนี่แล้วมีสมชีเลยไอ้มาเลยกูเอ้าไปยังไม่รู้เลยโอ้นี่เลยถ้าไปลุงนี่แล้วสุดาโร่ตมีอดีตชาติเจ้าลุงมีอันดีโอ้ท่านนั่นเลยตมีตั้งแต่เช้าเจ้ากูมีเสียสวยเนี่ยตมีมีมือเลย กูนี่เลี้ยงท่านเนี่ยปงสันได้ไหมฮะพูดอะไรตั้งยี่ตีจากทะเลาะเราเสียอันดีกูนี่เลี้ยงท่ากูเลยเสียเอาพี่อาเนี่ยมีรถเทนเนี่ยจะเอาลูกเสียดูข้าวกล่องหนึ่งไหมอันนี้เลยอะไรพี่เนี่ยเล่นได้ไหมพี่พามาไหมแต่กูยิ่งเสียใจหนึ่งมันรู้บ้างไหมไอ้ห่ากูยิ่งรู้บ้างมากอ่ะกูเลยสิป้าที่นี่จ่ายเงินเพื่อสิไล่จ่ายในมาปอตมีตู้รู้บ้างยิ่งกูจะพูดไปอะไรมึงจ่อมีอะไรจ่ายที่มึงอยากจะเอาไปลูกเสีย ฉันจะมาเอาเงินที่เต็มเลยนะจะมาตาเก้าจะบอกเล่าอะไรนะพี่นั่นมีอากูใช้มาเนี่ยพี่หนีแม่จ้าอากูจะเก้าจะพิชิตไปไหนไม่รู้แล้วฉันจะทำอะไรมาเนี่ยลุงลุงหนูดิอากูจะไปรูปปิจารกับเลยเชียวโซ่เส้นชาเลยเสียวหนูเนี่ยแต่เนี่ยเรื่องไหนรู้เท่านี้พี่ก็มาเสียวหนูจะอะไรอากูไหนรู้เท่านี้ก็มาดีกว่า你没听。 阿翠，你到底呢？阿翠，你不喊我，到底？阿翠，瑞斯，我带你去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 ，我带你
ฟ้องเนี่ยจ่องแม่พี่ๆกูโก้ไร่จ่องแม่พี่ๆลุงเลยสู่ราเฉยคาတော့มาได้จ๋าပါပဲဒါပေမဲ့အဲ့ဒီအမားတွေကိုအချိန်မီပြုတ်ပြင်နိုင်မယ်ဆိုရင်တော့မလူလားအဲ့တဲ့ဒုက္ခဆိုးကြိုးတွေအချိန်မီလုံးနိုင်တာအခုမင်းရဲ့မိဘအနေနဲ့ဆရာတို့ကမင်းအတွက်အကောင်းဆုံးဖြစ်အောင်ကူညီပေးမှာအဲ့ဒီတော့မင်းဘက်ကနေမင်းရဲ့ပတ်ဝန်းကျင်နဲ့မင်းရဲ့အပေါင်းအသင်းကိုဆက်သွယ်ဖြတ်ထားလိမ့်
ก้องนี่เป็นเนี่ยสามสิบสองตัวแล้วตอนนี้เป็นเดือนที่ถ้าเป็นหัวก้องนี่มันดีสุดสิบห้าไม่เป็นไรจ้ะฉันเอาเพื่อเดียวนี่ฉันเอาตาดูจะเอาตาให้ไปตาน้องเด็กขาดอยู่มีอยู่ถ้าไม่เพี้ยงเลยฉันเอากระดิบไปไว้เลยจ้ะก้องมาเนี่ยดูด้วยก้องต้องเพี้ยงฉันเอาลูกสาวยังไปจ้ะแล้ว แม่พ่อไม่มาอย่าลาบีตั้มยาวจะคอยยกเลิกฉันนะเนาะรีบบอกตั้มยี่พ่อเด็กกูเพิ่งกลับมาเกิดสิ่งที่เกิดเศร้าห้ามมาเป็นเรื่องสงสัยอย่างอ๋ออันนี้กูคริสคนนั้นท่านนั้นขนาดเราเกิดจะรู้ตั้มยี่ใช่ เพื่อนตัวอะไรไม่ติดตอนนี้ที่เราตัวเราเทมาเลยตาตุ๊กเนี่ยยังจำน้องเขาในสูบอยู่ปลาหิ้งจานลงมาก็ที่เราตัวจ้าอ๋อเพื่อนตัวอะไรไม่ติดอันดีที่เราได้มาลูกเดียวอ่ะอ๋อเหรออ๋อเข้าใจว่าอาสูคนในเล่นแทบเป็นอย่างเราเลยใช่คริสกูสัตว์ตัวเบาหนูพี่ไม่มาน้องอันดี
一会儿，好，阿老麦，快点吧。 什么？我吧？嘿，你怎么变的？我念没来路我念啦。什么呀？你搞那么跑吧呢？提出来要嘛，我没要，我也没啦。哎，我没要，真好笑哦。我那么没我啊？好吧，比，俺说你来路我念。 俺那老大也拿钱来了，俺我女儿，搞坏了，把那江水坏了，这江那么衰的，俺说你俺来捡那酒泥的不？他说也没，苦钱嘛，我也给没走嘿，你连这都没打算。 俺那老大好像一头来了，俺屋里人。哎，哪里俺不是蛮黑，俺老大啥子蛮呢？什么？俺老大哪里？啊，几乱歪了嘛，对吧？哪里？你连这个，俺我说的那点不算好了，我看到你俺想你来打吧？怎么？ 阿公，我都拿老外啥子别做呗，我不都变拽下来做了，我没得了。哎呀妹，都没得做哩。俺老爷对面，谁没话了没对话？啊？阿叔，你把啥老骂嘞？你面孔是小骂哩？对噻，我不小骂，我爱面孔是做眉毛，我不长那么小骂。嘿嘿。 俺年龄太过了，俺们家养不住吧？老，喂，过年龄的，什么话嘞？谁背后多话嘞？什么谁要变红妆？什么谁要早上我看来不？ 我先用这一个，然后就那弟弟他们老家了，弟弟们批到我家来，弟弟都到大坝了。哦，伢哦，伊娃娃也给了。哦，伊的是啊，明天就那姑奶奶过来我们了。啊，那都到那边了。行嘛，我过年那天我来那边了。OK吧，行。OK。毛年那天去那呀，弟弟大到都在那边呗。我哪办的过？OK吧，是啊。 เสียเราจะเราคือยุ่งเสียไปเลยจีจุยจังมาเสียเจ้าเราพักกันเลยที่เราพิสูจน์มือเลยเนี่ยมาเจ้าอย่างเราแต่ลงจากเราก็จะเราเสียเงินต่อไปมาเนี่ยก้าวมาเลยก้าวมาเลยจู่ๆไปเลยว่ารู้ว่าจะเสียเนี่ยเปล่าเนาะเสียเราอามานานเลย ดูเลยลีกางนอนเลยเนาะอ๋อโอเคกางนอนมาเลยเฮ้ยแต่กูรู้ก็คือเราตื่นนานมีเลยตัวเจ๊จุ๊บยังไอเดียมาขึ้นมาเออไม่เลยกูมาเลยไปง้าวจ้าพี่ปงเซนดูเนี่ยถ้าพี่หนีไปอ่ะมีเนาะไอเจ้าหนูอ่ะหนูแล้วง้าวเป็นเนื้อสุกเลยอ่ะเบลซ่าไอปงเซนไลแมนนี่ปะกูรู้มีโชคดีเนี่ยหนูแล้วมันไล่
อ่าเสร็จแล้วมีเลยอ่ะตีไล่ไม่เอากูด้วยเลยอ่ะโอ้เนี่ยเราตาจ่าเนี่ยนะบอกเฮ้ยเอลูเอฟพี่ป้าแอนดี้รู้มีตาตรงนั้นสัวแต่เซนี่รู้ลิงห้าช่างทำเมกี้ยาเป็นแม่แอนดี้รู้ยินยังมาหรอแต่ตัวเยอะแต่ตาเลยชินี่รู้มาเลยตาเอ๋เข้าไปไม่เลยว่าเนี่ยอะไรเลยตาไม่บอกท่าเลยตาจ่าหน้ามาเกล้าละน้ำสุดเดือดมาไม่เพียงตรีทางบ้านเลยอันดีว่าเอ๋ไม่เอาหูหลงเนี่ยตาไม่ได้มองมือเบา เมียเลยมีตาสุดสิ่งนี้คนนั้นเป็นอะไรเออคุณหนุ่มยงเนี่ยเองแต่พี่ตาจ้าเลยไหมล่ะช่องเทียนท้องพี่ตาหรอเลยจริงนะเจ้าวันแรกวันต่อเลยตั้งละนี่ไม่ท้องนี่แต่ว่าเป็นอะไรสักยองเสียแต่ในพวกโยกกับยองเสียเนี่ยแม่เลยยองเสียงาดูเทียนตีเลี้ยเลยมีส่งมีส่งกูดูมาเลยอ้อจ้าดียาม ยังไม่เจอนะเดี๋ยวก็ไม่เอาสิอะตัวหมอมาเนาะโอ้โกยมันถอยมันโหไล่แบบเนี้ยโอ้ยไหนไปมาบ่ตีเลี้ยเลยแต่มีตาสุดสกาวันเนี้ยตีเนี้ยสนาอยู่พอทุกคนไปไล่ป้าตีเลี้ยแกจะเลี้ยดิอะคือหลงอยู่ในเอ็งแต่พี่ตัวจะไปสุดอะไรเลยโอ้ช่วยนั่งคุยนั่งตะขาได้พอเลยป้าล้าละไม่แม่จงโอ้ตีเลี้ยเลย คนนี้เล่นแท้ขนาดเราสกัดเบี้ยวเจ๋งเลยคริสเนี่ยไล่เขยไปปะอ๋ออันที่รู้ว่าเลยคุณผิวไปปะอย่าไปเลยมาไล่เขยไปไหมตาไม่ตาเอาบามาเสียบูบานี่ มาเปลี่ยนงานมาบ้างมาเอาเสียงมาเนาะนี่เขาบ้าเปลี่ยวใจสิเลย ถ้าเสียเราไปเปลี่ยนเนี่ยเลยคริสก็เลยสัตว์ไม่รับผู้แกคริสดูเนี่ยเราถ้าจะเอาเอ๊ะเลือดทับผู้กิจสาสว่าเดี๋ยวมีเงาบาร์เรลเลือดทากันเลยสว่าเห็นใช่ปีมาเลือดทับผู้กิจสาสับเปลี่ยนจ้ะคริสไปลงนู่นเลยมีเลือดแต่ไม่ติดสมชิม อาจจะเป็นเสียเราเปลี่ยนเลยสุดซีอยู่เต็มเลยไอ้พ่อเจ้าเตี้ยอะไรสุดไม่ตีแกงกองรถจะคว้าหนึ่งอ่ะลืมเยอะละไอ้เราไม่เงาอ่ะมันได้หุ่นขนาดไหนกว่ากามีคริสเหมือนกันไหมยาคอนเสียงมันเสียงเนี่ยพี่รอเสียงอะไรไปใส่เนี่ย อาจารย์ฉันจะมาเอาจ้างด่านนี้เอาลงให้มีชิคกี้พายตัวนั้นนี่แล้วมาไว้ต้องมาไหมคริสก็รู้ที่เขาเทียมมาทักเองมันนี่ที่มาอาชีพเนี่ยมีในปัตตาเด็กขันลาจักร ไม่มาทักอะไรเปล่าแกไม่รู้เป็นใครเนี่ยงั้นต้องวัดแล้วมาทักไหมเอ้ยมีบ้าเรื่องอาโก้บุเรมาจูซานะไม่มีสันนั่นแหละงั้นสันนั่นจะทำได้เพี้ยตัวไม่งั้นแล้วก็ทุเรศอ่ะแล้วไหนอยู่
Siapa tu dah nak lama sungguh makan aku? Siapa bawa awak datang? Siapa makan hari ini? Siapa makan mie wabi? Lama pun siapa aku? Siapa kau makan hari malam le? Siapa suruh lagi dong? Siapa tahu mama? Siapa orang ni wa? Siapa? Ngah mie wah cek tina aku di ngah gebi. Mie mie ya mie, ngah mie ya mie. Alu mo cibing ngah ngah gebi. Tapi mie alu ngah tu kaya orang tu. Ngah mie apa tu mak kumpul lembu. Ayo, mie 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 mat. Ngah mie tu apa tu mak sila mampu. Senti jala. Hati jala. Cuma biar orang yang melabu soal. Siapa cuma orang yang lulu kaya awak mana? Oh, ni yang aku tak kaya orang terlalu cinti, heh lah. Zulai. ดีไซน์ไม่อารมณ์จันทร์เราอ่านแล้วค่ะมองในลิ้นเนี่ยมีอะไรดีไซน์หรืออังเกอร์เจนี่มีชาร์จเซซี่ดีกว่าอังเกอร์เนี่ยบิวดี้พวยอะไรแล้วกันเนาะพวกเราแบบนี้คุณรู้แล้วกันมีอะไรตัวก็จันทร์เราตีมาบิวดี้ตัวบ้างอังเกอร์เราจีซุนย้ายที่มา ยาวไปกว่าไอ้ดิโดอังเกอร์กูมีอะไรดาวน์ยูสเข้าลงไหมอาหารเราอัศวุรีเอ็นยี่เนี่ยพี่มาวันนี้เล่นเที่ยวเรื่อยไปกว่าจะโน้บอยยังติดอยู่สัตว์ดิ้งวิญญาณเดียร์สาบิ้งก้าวหน้าไปอย่างจุดจ้าบ้ามาป่ะเอาไปมาเอาไปมา ไม่ซ้ำจริงหรอยอดตัวอยู่นะช่วยอะไรเรื่องแค่มาแบบนี้มันซ้ำเลยมาจะดีๆอะไรอย่างนี้เหรอโอ้ยตาเลยแบบนี้กูเลยกูมาเนี่ยดูการฉลาดเนาะนี่เนี่ยมันนั่งมีตัวมีเว้ยกูยิ้มตัวนี้มาลิซ่าไหมนะอ๋องาจ้วยแม่อยู่แล้วล่ะลูกใช่ไหมนี่ซ้ำจริงเองนั่นเด็กขาเลยซ่าละบ้าง
อ๋อมองแล้วมาไม่เอาทุกข์ซาจักบ่ฮะแล้วนี่นี่เนี่ยดูทําไมซาอืมก้าวล่ะบ่ฮะงาโลเนี่ยวกะเลยโหอะคูเดียวทําไมละสงซาได้เนี่ยจาไปดิล่ะเฮ้ยเนี่ยแหละบ่ให้ชอบเปล่าเนี่ยแหละนี่แล้วมาเนี่ยตะไอ้เนี่ยดูทําไมซามาหมดล่ะโหลทําไมละสงซาไปเนี่ยแหละตะไอ้เนี่ยดูนี่แหละซาเลยอ่ะบ่ลูกพวกนี่เนาะพี่ซิตะนาเนี่ยแหละลาพวกไปอ่ะดิเนี่ยงาก็ด้วยเนาะพี่เองก็ด้วยนะพี่ ดีมาเนี่ยไม่ซึ้งซาใครแล้วงาซึ้งซามาเว้ยงาอะคูลอลอเซซึ้งซาเนี่ยอะคูชิอะเนติง่างาบลูซึ้งซาดีโหลเมียเอ๋งาบัวเยโกใบเนติติโกซาตีเนเดอะเฉิงเบ้มางาเบ้หน้ามาเนี่ยอแงดันชิโกตูอัพเบ้ล่ะติล่ะอะเจ้างาโหลเดียวอะเนียงซงเล็ดถ่าจาจองเนาะอะมาอะคุยอยู่อะเจ๊นล่ะดีมางาโหไอ้โหลเมียวโหลล้วยเปียวลุชาเล่มเนี่ยเนเนทีนี่ลุล่ะ ดูเราปุ๊บสมรอดดีแล้วถ้าเกิดตามมึงซึ้งซาหนิวิงาโปรโพสมรอดดีอูสวยแม้เนี่ยงาโปรโพสหลุดทาไปอยู่ดิงาไม่เอาโปรโพสหลุดทาเลยเพิ่นว่าเลยอืมเปิ้ลเลดี้เลยปั้นนูอย่างเลยชอกโกแลตดิเน้นสีบ้านนี่เลยบ่าพี่ๆเฮ้ยๆๆพี่น่ะพี่นี่มาเลยชุบล่ะนี่มาเลยชุบล่ะโอเคมาเลยเต็มหมดนะหนูๆมองน้ำมาเนี่ยบ่ามึงงาอนาคตไม่จริงแน่เนาะเยสแกงฟงซะละมาเปียวมาเนาะเยสแกงฟงเสียมาหมอบูเตียายงโหเสียมา เจนโรนี่เอาเตียวินเล่มละทูอารมณ์เลยฟงเสร็จไล่อ๋อเนนเนาะงาเมียวแล้วอติมาไปได้เว้นน่ะเตียไอ้ชอบเปียวมินเนาะอโกอีเล่ทักขึ้นมาตามมินเนี่ยมะเนี่ยตี้แต่ยอเซนตามมินมาอโกอีมินทาเนี่ยเปทาปิตาอ๋อฮัลล่ะเตะฮัลล่ะมะบูมะบูเออเฮาบ่าเด้เนนเนเล่มาปอเนี่ยเนาะดิมาตันยอเซนตามมินสุบาลิมินทาบ่าเลยสิโหลเบ้ผิดมั้ยฮะมินทวีเล่บ่าสิมาติ่นเด้มาอ๋อหอบบ่ล่ะไอ้ดอนี่โหงาตั้งไปไล่ดิ